ามศีลหรือสองศีล ไอ้แม่แอม โยมต้อย ได้จักศีล สองหรือสาม สองศีลเนาะ ได้สองศีล สองศีลน่ะ อ๋อ สองว่าหั่นเนี่ย เขายิงกัน เออ บาดนี้ลูกกลับมาเนี่ย เขาเจ้ายิงกัน ยิงกันก็ลูกก็ไปเข้าเวร ตั้งหลักได้ ใครอยู่ลาวมี ลาวเหาะได้ ลาวเหาะได้ ไปเมืองอุบลนี่ ไปเมืองอุบล ไปหั่นไปนี่ ลาวก็ส่ำลาวอยู่ใกล้ๆ นะ เพราะว่าขับรถประจำชิน แล้วก็ขับคล่องนำ ขับคล่อง ขับสติ สติหรือว่าความสามารถในการรับรู้ ขับรถนะ ขับไวก็บ่เป็นหยัง คันมีสติรอบรู้ สติรอบรู้ รอบรู้เข้าใจ คนไปคนมา รถแล่นสวนรถออกมาจั่งซี้ เฮาก็รู้จักก่อนนะ มันมีการเข้าใจอยู่ใน เขาเอิ้นสติปัญญานั่นล่ะ เห็นรถแล่นสิออกมาจั่งซี้ เขาก็มีความคิดนะ เข้าใจว่าสิล่วง หรือว่าสิจอดจั่งซี้นะ คันมีความเข้าใจนะ เข้าใจแล้วก็คาดการณ์แล้วก็แม่นจั่งซี้นะ มันก็บ่เสี่ยงนะ มันก็บ่อันตรายนะ เพราะว่าเห็นแล้วก็มีความคิดแล้วนะ เข้าใจแล้วก็เตรียมการนะ เตรียมการนะ ขับรถ แม่นขับไวนี่ก็บ่เป็นหยัง เบิ่งจากข้อมูลย้อนหลัง บางหันบ่ได้บอกดอก ที่ลาวว่า คันแม่นกล้าขี่นำนะ ตัวนี้หมายถึงว่า เบิ่งข้อมูลย้อนหลัง เอาข้อมูลเป็นตัวตัดสินนะ ข้อมูลเอาเป็นตัวตัดสิน ขับไว แต่ว่าข้อมูลนี่ก็คือ ย้อนหลังก็คือ บ่ได้ชนกันจั่งซี้นะ เออ ก็ถือว่าปลอดภัย ในขณะที่ขับอาจจะขับไวนะ คันย้านก็หลับตาไว้ ในขณะนั้น แต่ว่าข้อมูลว่าซี้นะ ตัวนี้คือใช้ข้อมูลเอา ข้อมูลย้อนหลังนี่เป็นข้อมูลที่ชัดเจนแล้วก็มีหลักฐานนะ มีชัดเจนแล้วก็มีหลักฐาน ตัวนี้ ส่ำกับเฮาเชื่อหรือว่าศึกษาธรรมะพระพุทธเจ้านะ ก็อาศัยการศึกษาแล้วก็เบิ่งข้อมูลจั่งซี้นะ ข้อมูลย้อนหลัง ข้อมูลเป็นบุคคลบ้าง เป็นธรรมะคำสอนบ้างนะ อาศัยพระพุทธเจ้า พระสงฆ์จั่งซี้นะ เป็นข้อมูลนะ บางครั้งเฮาอาจสิจะบ่เข้าใจ เข้าบ่ถึงจั่งซี้นะ ก็คิดถึงว่านะ คิดถึงว่า คันแม่นธรรมะคำสอนพระพุทธเจ้า คันมันบ่จริง หรือว่าเป็นสิ่งที่ยาก จนคนบ่สามารถที่จะปฏิบัติได้ ปฏิบัติเข้าถึงได้ จั่งซี้นะ บางครั้งเฮาเฮ็ดว่าซั่นนี่นะ ปฏิบัติเอาว่าซั่น เฮ็ดคือบ่เห็นจั่งซี้นะ คือบ่เข้าใจ สมาธิ ปัญญา หรือแม้แต่เกี่ยวกับเรื่องคุณต่างๆ ที่เกิดขึ้นมาจากการปฏิบัติ เฮาปฏิบัติเข้าบ่ถึงนะ ก็คิดว่าเจ้าของนี่เฮ็ดคักแล้ว ปฏิบัติภาคเพียรเฮ็ดคักแล้ว คือบ่เข้าใจ คือส่ำเก่า อยู่ซื่อๆ จั่งซี้นะ บาดนี้อาจจะมีความคิดขึ้นมานะ ความคิดที่เป็นฝ่ายอกุศลนะ เขาใช้คำว่าอกุศลนะ ที่เป็นความคิดที่บ่เป็นไปตามธรรมนะ คิดตัดกำลังใจเจ้าของ มันคือเฮ็ดยากแท้ มันมีจริงบ่จั่งซี้นะ ตัวนี้เป็นสิ่งที่ทุกคนที่ปฏิบัติธรรม คันบ่ทันถึง จะต้องเกิดความคิดตัวนี้เป็นธรรมดา ทุกคนเป็นความคิดในส่วนนี้ เป็นความคิดตัดรอนในการพัฒนาเจ้าของ บางครั้งก็ท้อแท้ ท้อถอยนะ เพราะว่าปฏิบัติไปมันบ่ผ่าน บ่พ้น บ่พ้อ ยังอยู่ส่ำเก่า บ่เห็นจั่งซี้นะ ส่ำเฮาสิปฏิบัติสมาธิ เรื่องศีล เรื่องทานนี่ เป็นเรื่องพื้นฐาน เฮ็ดไปแล้วก็ เฮ็ดได้แล้วก็พอที่จะ มีหลักฐาน เข้าใจได้อยู่ แต่ว่าเรื่องสมาธิปัญญาขึ้นไปแล้ว บาดเรื่องตัวนี้เป็นเรื่องละเอียด ส่ำเฮาปฏิบัติสมาธิ นั่งเอา บางคนก็นั่งหลายชั่วโมง แต่ว่าก็บ่เกิด จิตบ่รวมจั่งซี้นะ ตั้งเป้าไว้ว่า สมาธินี่นั่งไปเลย จิตจะต้องรวม สงบ โตหาย โตหาย ว่างเวิ้งนะ เห็นเฉพาะจิตดวงเดียว สว่างอยู่ซั่นนะ ความคิดนะ แต่ละคนสิบ่ทันถึง สิบ่ทันเข้าใจ ก็ไปอ่านภาพจากประวัติของพระพุทธเจ้า ของสาวก ของญาติโยมผู้ที่ปฏิบัติ แล้วก็ถ่ายทอดมาตามตำรา ตามคำบอกเล่าต่างๆ ก็คิดว่าจั่งซั้น คันจิตรวมสงบไปแล้ว โตนี่หายไปเลย โลกทั้งใบนี่บ่ยัง บ่รับรู้ บ่เห็น เหลือเฉพาะจิตดวงเดียว เด่นดวงอยู่จั่งซั้นนะ เฮาอาจจะเข้าใจแนวนั้น แต่ว่าบัดปฏิบัติ นั่งไป นั่งโดนนั่งนาน คือจั่งโตก็ยังคือเก่า คือบ่หาย หายอยู่บ่พ่อมี หายแล้วบ่ นั่นติล่ะ แม่อำหายแล้วบ่ โต อันนั้นมันบ่ทันหาย โตบ่ทันหายนะ เวทนาบ่ทันหาย ยังรับรู้ ก็สิเว้าตามจริงเนาะ สมาธิก้าวไปสู่ปัญญานี่ มันต้องเห็นโตเจ้าของ เห็นความเจ็บ นั่นละถูกแล้ว ตัวนี้เป็นโตที่เฮ็ดให้พัฒนาก้าวเข้าสู่ปัญญา แต่ว่าส่วนที่ว่านั่งไปแล้วนั่น โตหาย โลกหายนั่น มันเป็นการเข้าสมาธิขั้นลึก ขั้นละเอียด เข้าฌานก็ว่าแม่น ตัวนั้นมันเข้าไปแล้วสุดแล้วมันก็ไปอยู่ส่ำนั้น แต่ว่าหม่องที่จะสามารถจะก้าวเดินเข้าสู่ความฉลาด โตปัญญานั่น มันต้องเห็นร่างกายนี่แหละถูกแล้ว ตัวนี้ถูก เป็นปัญญาวิมุตตินะ เห็นแล้วก็สามารถที่จะเข้าใจ เรียนรู้ ศึกษา เห็นร่างกายนะ เห็นร่างกาย เห็นเวทนา คือความเจ็บ ความปวด ความทุกข์ ความสุข เห็นแล้วก็เข้าใจ เข้าใจแล้วก็บ่ยึดมั่นถือมั่น ปล่อยวางได้ ตัวนี้เป็นตัวที่เฮ็ดให้เกิดปัญญา แล้วก็สามารถจะก้าวข้าม จะก้าวผ่านได้ เลื่อนระดับขึ้นไปนะ จนถึงซึ่งสิ้นกิเลสตัณหา แต่ว่าส่วนที่เป็นสมาธิที่ว่านั่งเข้าไปแล้ว ภาวนาไปแล้ว ตัวตนนี่หายปึ๊บไปเลย โลกทั้งใบนี่หาย คนรอบข้างนี่หาย เสียงนก เสียงฟ้า เสียงเครื่องบิน สารพัดอย่าง บ่รับรู้ทุกอย่าง ในส่วนที่เป็นการเข้าฌาน สุดท้ายแล้วเวลาจะออกมาสู่เดินปัญญา จะพัฒนาจิตนะ ในพุทธศาสนานี่ ก็ต้องถอยออกมาอยู่ในระดับที่มารู้นะ รู้กาย รู้เวทนาคือเก่านะ เขามารู้มาศึกษา เพียงแต่ว่าเขาไปฟอกจิตให้มีกำลัง หรือว่าเขาไปเติมน้ำมัน ไปเติมพลังออกมา ไปลับคมมีดก็ได้ ไปลับคมมีดให้มันเข้าๆ แฮ่งเข้าเลิกปานใด มีดนั่นแฮ่งคมนะ คมแล้วก็มั่นคงแข็งแรงนะ สมาธิ บาดในเมื่อเขาไปลับมีด ลับคมมีดนะ สำหรับปัญญา โอ้ อันส่ำเป็นฐานกำลังนะ ฐานกำลัง เอามีดนั่น คมมีดนั่นนะ ที่หนุนด้วยสมาธินั่น เอามาฟันไม้นะ ฟันไม้ ฟันต้นไม้ให้มันขาด ต้นไม้นี่ก็เปรียบเสมือนกับราคะ โทสะ แล้วก็โมหะนะ ใช้คำศัพท์ง่ายๆ ก็คือกิเลสตัณหาของแต่ละคน ของเจ้าของนั่นแหละ ให้มันขาดออกไปจากจิตของเฮานะ จากจิตของเฮา เขาเอิ้นว่าขันธสันดานนะ ก็ใช้คำว่าจั่งซี้ ธรรมะนะ สิ่งที่มันฝังแน่นอยู่ในจิตของเฮานี่ ปลูกฝังมานี่หลายภพหลายชาติ บ่สามารถจะไปละไปตัดด้วยความคิดธรรมดา ส่ำคนธรรมดา คันบ่ได้มีสมาธินี่ บ่สามารถจะละความเห็นนะ ละกิเลสตัณหาที่มันฝังอยู่ในใจของเฮานี่ มานานมนี่ ให้มันขาดไปได้นะ บ่สามารถจะละได้ ต้องอาศัยสมาธิ พื้นฐานคือสมาธิ ให้มันได้เป็นกำลัง เป็นมีดเอามาฟัน จั่งซี้นะ ตัวนี้เทียบเคียงให้ฟังคร่าวๆ จั่งว่าคันอยากละนะ อยากละกิเลสตัณหา ละนิสัย ละนิสัยที่เคยยึดติด ต้องอาศัยสมาธิเป็นตัวเข้ามาซ่อยในการตัดออก ละในส่วนนี้ออก บาดนี้ ปัญหากับ ย้อนกลับคืน ที่ว่าปัญหา ที่ว่าการปฏิบัติขัดเกลาถึงแนวนี่ มันก็บ่ได้ยาก มันเข้าไปเห็นแล้ว เห็นก็จะค่อยเชื่อ ในเมื่อเห็นแล้วก็เชื่อแล้วมันก็ง่าย แต่ว่าเว้าหมายถึงว่าผู้ที่ปฏิบัติเข้าบ่ถึงจักเทื่อ ปฏิบัติจนน้อย จนกลางคน จนเฒ่า ก็ปฏิบัติเข้าบ่ถึงซึ่งความสงบจั่งซี้นะ บ่เห็นความสงบ ก็เกิดความสงสัยในคำสอนพุทธเจ้านะ ที่เพิ่นว่าไว้ สมาธิจั่งซี้นะ เทียบเคียงให้ฟัง มันมีบ่จั่งซี้นะ เกิดความสงสัยนะ ในเมื่อเกิดความสงสัยมันก็ต้องหาข้อมูล อย่ากันฟ้าวเอาความเชื่อเจ้าของนี่เป็นหลักนะ เพราะว่าความเชื่อของเฮานี่นะ บางครั้งคันชอบใจก็ว่ามันถูก บ่ชอบใจก็ว่ามันบ่ถูกจั่งซี้นะ อาศัยอิงความเชื่อของเจ้าของ ความเห็นเจ้าของนี่นะ แล้วแต่อารมณ์นะ แล้วแต่อารมณ์กำลังจิต คันท้อแท้ท้อถอย นี่ก็บ่อยากสู้ คันมีศรัทธาอยากเฮ็ด ก็มีกำลัง ก็เชื่อจั่งซี้นะ อาศัยความเชื่อเจ้าของนี่บ่ถูกนะ มันสิพาไปสู่ทางต่ำนะ ทางต่ำ ต้องอาศัยข้อมูลบาด ในเมื่อจิตเจ้าของนี่เกิดความเห็นจั่งซี้ ในเมื่อเทียบเคียงกับหลักธรรมะคำสอนพุทธเจ้าแล้ว มันเริ่มสิบ่แม่นแล้ว ออกทางแล้วนะ แต่ว่าก็ยังคิดว่าความคิดเจ้าของถูกจั่งซี้นะ ก็ต้องไปหาข้อมูลบาดนี้ ข้อมูลจากหลักฐานนะ ก็ไปหาเบิ่งประวัติพระพุทธเจ้าบ้าง แล้วก็ไปศึกษา ไปคิดใคร่ครวญเบิ่งธรรมะที่พระพุทธเจ้าเพิ่นสอนออกมา แต่ละบทนะ แต่ละบท แต่ละบาทที่เฮาสวดนี่ละ มีคำไหนที่เป็นคำที่บ่ถูก ตรงตามธรรมะที่พระพุทธเจ้าเพิ่นกล่าวมา แล้วก็ไปศึกษาประวัติพระอริยสงฆ์ที่ผ่านมา สงฆ์สาวกครั้งพุทธกาล พระโมคคัลลานะ สารีบุตรนะ พระมหากัสสปะ สารพัดสาวก แล้วก็ไล่มาอีกเรื่อยๆ เรื่อยๆ จนฮอดยุคปัจจุบันของเฮานี่ รัตนโกสินทร์นะ กับพระหลวงปู่เสาร์ หลวงปู่มั่น สมเด็จโต จั่งซี้นะ เทียบเคียง หลวงปู่ชา หลวงตามหาบัว หลวงปู่เหรียญ หลวงปู่ตื้อ หลวงปู่ลี้ สารพัดจั่งซี้นะ ที่สามารถจะสืบเสาะเห็นได้ ในยุคปัจจุบันของเฮานี่ เฮาก็ไปศึกษาแล้วก็มาใคร่ครวญเบิ่งนะ ทีแรกก็ใคร่ครวญเบิ่งพุทธเจ้าซะก่อน ผู้เป็นเจ้าของค้นพบวิชาพุทธศาสนา ค้นพบวิชาอันประเสริฐนะ สามารถจะนำพาออกจากทุกข์ได้ คือพุทธเจ้า ก็ศึกษา ศึกษา คันบ่ศึกษานี่ก็บ่มีข้อมูล บ่มีข้อมูลก็บ่ฮู้จักสิไปคิด ต้องศึกษาเป็นพื้นฐานเบื้องต้น ต้องศึกษา ต้องฮู้จักบรมครูพุทธศาสนานี่ เพิ่นมีประวัติมาแบบใด เกิดจากไส เกิดขึ้นมานี่ ใช้ชีวิตอยู่แบบใด มีสามี โอ้ มีภรรยา มีลูก มีพ่อ มีแม่ มีญาติพี่น้องจั่งใด จั่งค่อยได้ออกบวชจั่งซี้นะ ศึกษาหาประวัติ ค้นหาเบิ่ง ก็ไล่ไปเบิ่ง เพิ่นออกบวชแบบใด ปฏิบัติธรรมแบบใด แล้วก็สามารถจะตรัสรู้ เข้าใจเห็นธรรมะนะ ที่ว่าเป็นธรรมะที่พ้นโลกนะ เพิ่นตรัสรู้เข้าใจอยู่หม่องใดจั่งซี้นะ แล้วก็เพิ่นสอนโปรดญาติโยม บ่ว่าสิเป็นกษัตริย์ เป็นพ่อค้า เป็นคนธรรมดาขอทาน หรือแม้แต่เทวดา พรหมต่างๆ เฮาก็ศึกษา ไล่เบิ่ง เทียบเคียงเบิ่ง วิธีการที่เพิ่นปฏิบัติพ้นมา แล้วก็วิธีการเพิ่นสอนสรรพสัตว์ทั้งหลายให้สามารถจะรู้ตามเห็นตามธรรมะที่เพิ่นตรัสรู้แล้วจั่งซี้นะ หาข้อมูล แล้วก็ไตร่ตรองเบิ่ง จริงบ่ คือบ่ จั่งซี้นะ จริงบ่ คือบ่ จั่งค่อยสิรู้จักคุณเพิ่น ความลำบากของเพิ่นนะ อุตสาหะ พากเพียร พยายามนะ แล้วก็มาเทียบเคียงถึงเฮา เฮาเฮ็ดท่อเพิ่นบ่ จั่งซี้นะ พระพุทธเจ้านี่อดข้าวอยู่จนกระดูก หนังหุ้มกระดูกเพิ่นว่า เหลือแต่ซี่โครง อดข้าวลองเบิ่ง พากเพียรปฏิบัติ หาหนทางพ้นทุกข์ ทีแรกเพิ่นบ่มีครูนะ บ่มีครูสอน อาศัยคิดว่านะ นั่นคือต้นตำรับ ต้นตำรับนั่นต้องบ่มีครู บ่มีคนสอน อาศัยบารมีที่สะสมมาหลายภพหลายชาติ แล้วก็ค้นคว้าวิจัย ลองผิดลองถูกด้วยตนเองซะก่อนนะ จนกว่าจะค้นพบทาง พ้อแสงสว่าง ค้นพบเป้าหมายที่เจ้าของตามหา แล้วก็สามารถค้นพบแล้วก็พ้อได้ จั่งค่อยเอามาบอกผู้อื่น สอนผู้อื่น นี่คือต้นตำรับนะ ต้นตำรับต้องเป็นจั่งซี้ คันแม่นสามารถจะมีคนบอก คนสอนมา ชี้แนะแนวทางมา ต้องเฮ็ดแบบนั้นแบบนี้เด้อ จั่งค่อยสิไปถึงจุดมุ่งหมายเป้าหมายที่ต้องการจั่งซี้ คันมีคนบอกจั่งซี้ จั่งค่อยเฮ็ดตามแล้วก็จั่งค่อยไปถึง นี่ก็บ่ถือว่าเป็นต้นตำรับ บ่แม่นต้นตำราจั่งซี้นะ คันหมู่เฮานี่คือสมัยยุคของเฮานี่ ถือว่าเป็น บ่แม่นต้นตำรับนะ ถ้าต้นตำรับนี่นะ ต้องตรัสรู้เอง เฮาเป็นผู้ตาม ญาติโยมพระเจ้าพระสงฆ์ก็ดี ถือว่าเป็นผู้ตามศึกษา ผู้ใดศึกษาแล้วก็ปฏิบัติเข้าถึงนะ เขาเอิ้นว่าเป็นสงฆ์สาวก เป็นพระก็เป็นสาวกนะ เป็นพระนี่ก็เป็นสงฆ์สาวก เป็นโยมนี่ก็เป็นสงฆ์สาวกคือกันนะ สงฆ์สาวกนี่นะ ของพระพุทธเจ้านี่ อยู่ในสามรัตนะนี่ บ่ได้จำเป็นต้องเป็นว่าต้องเป็นพระห่มเหลืองเด้ จั่งค่อยสิเป็นพระสงฆ์ สงฆ์ในทางพระพุทธเจ้า เพิ่นว่าผู้ที่เป็นสงฆ์สาวกนะ ในสามรัตนตรัย พระพุทธ พระธรรม พระสงฆ์นี่ เป็นผู้ที่มีดวงตาเห็นธรรม โสดาบัน ก็ถือว่าเป็นสงฆ์สาวกแล้ว โสดาบัน สกทาคา อนาคา และก็ที่สุดคืออรหันต์ สิ้นสุดคือสุดที่อรหันต์ แม้นสิบ่ได้บวช ก็ถือว่าเป็นสงฆ์สาวกนะ สงฆ์สาวกนะ เพิ่นถือกันจั่งซี้ พระพุทธเจ้าเพิ่นนับจั่งซี้ ส่วนพระสงฆ์นี่ที่ห่มผ้าเหลือง แต่ว่าคันบ่ทันถึง ซึ่งคุณสี่ประการ โสดาบัน สกทาคามี อนาคามี อรหันตผล อรหันตมรรคนี่ ก็ถือว่ายังเป็นสงฆ์สมมุติ บ่ทันเป็นสงฆ์สาวกที่แท้จริง บ่ทันมีอริยสาวกนะ ต้องเป็นผู้ที่สามารถมีดวงตาเห็นธรรม อย่างน้อยๆ ก็ขั้นต้น ขั้นที่หนึ่งนะ จั่งค่อยสิเริ่มเข้าสู่กระแสนะ เป็นสงฆ์สาวกของพระพุทธเจ้า จัดเข้าอยู่ในสามรัตนตรัยนะ ในส่วนนี้ นี่เว้ามาถึงว่าคุณพระพุทธเจ้านะ จำเป็นต้องศึกษาเพื่อจะมีข้อมูล มีข้อมูลแล้วก็จะเกิดศรัทธานะ เกิดศรัทธาในคุณของพระพุทธเจ้า พระพุทธรัตนะ จั่งค่อยสามารถจะมายึดเข้าในใจของเฮาได้ คันบ่มีข้อมูลนี่ก็นะ บ่เข้าใจ บ่ฮู้จักประวัติพระพุทธเจ้านี่ จักสิไปเอามายึดไว้จั่งใดได้นะ ในส่วนนี้ เพราะเฮาบ่มีข้อมูลนะ ต้องศึกษาจั่งค่อยสิมีความเลื่อมใส และก็ศรัทธานะ ในพุทธเจ้านะ เพิ่นออกบวชปฏิบัติด้วยความยากลำบาก สละเมีย สละลูก ออกบวชเพื่อว่าจะค้นหาทางอันประเสริฐ อันเกษมนะ รู้แล้วเอามาสอนคนทั้งหลายให้ออกจากทุกข์นะ ในส่วนเป็นผู้บุกเบิกซะก็แม่น สร้างบารมีมาเพื่อความเป็นพระพุทธเจ้านะ สร้างบารมีมานะ ให้ทานดวงตา เพิ่นว่า ให้ทานดวงตาเนี่ย บ่แม่นดวงดาวที่มีอยู่ท้องฟ้า ให้หลายขนาดปานนั้นนะ ให้ทานดวงตา เสียสละให้ทาน ให้ทาน บาดนี้เว้าถึงคุณของพระธรรมบาดนะ คุณของพระธรรมนะ เว้าคุณพระพุทธเจ้าคร่าวๆ คุณของพระธรรมบาดนี้นะ เห็นบ่ที่ว่า สวากขาโต ภะคะวะตา ธัมโม นะ เห็นบ่ ยังละลงละ เกี่ยวกับเรื่องบทของพระธรรมนะ พระธรรม เห็นบ่ที่เฮาสวดนะ เอาตัวที่มันง่ายๆ ซะ ตัวที่ว่าสวดมงคล 38 นั่น ก็เป็นบทธรรมะที่พระพุทธเจ้าเพิ่นกล่าวสอนบอกแก่เทวดา บอกแก่คนทั้งหลายให้เข้าใจและรู้จักว่า มงคล อันใดเป็นมงคลของสัตว์นะ ของมนุษย์ ของเทวดา พระพุทธเจ้ามันก็บอกมาเนี่ย มงคล 38 นะ เฮาก็ไปวินิจฉัยหรือว่า โยนิโสมนสิการ ภาษาธรรมะเพิ่นใช้คำว่า โยนิโสนะ มนสิการ พิจารณาด้วยความแยบคายในสิ่งนั้นๆ นะ ยกขึ้นมาในใจนะ เอามาขบคิดอยู่ในใจ ยกขึ้นมาในใจแล้วก็พิจารณาโดยความแยบคาย ไตร่ตรอง พิจารณาเบิ่ง หาเหตุหาผลเบิ่งนะ ให้มันตกผลึกนะ ในส่วนนี้เอิ้นว่าโยนิโสนะ ก็เอามาคิดเบิ่ง เห็นบ่ อเสวนาจะพาลานัง บทขึ้นต้นนะ จะค่อยง่าย อเสวนาจะพาลานังนะ เพิ่นว่า พระพุทธเจ้าเพิ่นบอกว่า มงคลข้อที่หนึ่ง เพิ่นว่าการบ่เสพคนพาล เพิ่นว่าเป็นมงคลอันอุดม เฮาก็มาคิดเบิ่งนะ ตัวนี้หมายถึงว่าเอาธรรมะที่พระพุทธเจ้าเพิ่นสอน เอามาคิดหาเหตุหาผลเบิ่งว่าที่เพิ่นเว้ามานี่ มันถืกบ่นอ จั่งซี้นะ หา ใช้คำว่าจับผิดก็ได้ อันที่แรกใช้คำว่าจับผิดจับถืกนะ เฮาสิหาว่ามีคำเว้าที่พระพุทธเจ้าเพิ่นกล่าวมาเป็นธรรมะของเพิ่นแท้ๆ นั่น มีคำไหนที่บ่จริงที่เพิ่นสอนมา เฮาก็ไปพิจารณาหาเบิ่งนะ หาเบิ่งให้มันเห็นนะ คันบ่เห็นแล้วบาดก็นะ เจ้าค่อยสิเชื่อจั่งซี้นะ ทีแรกก็สงสัยซะก่อน ก็ไปค้นทีละจุดทีละจุดไป อเสวนาจะพาลานัง ความไม่เสพคนพาลทั้งหลายเนี่ย เป็นมงคลอันอุดม เพิ่นว่า ของมนุษย์และก็เทวดาทั้งหลาย คิดเบิ่ง แม่นอยู่บ่บาด แม่แอมบาด หาหม่องผิดอยู่บ่ตอนนี้ บ่มีนะ เฮาก็มาคิดเบิ่งว่า โอ้ มันก็แม่นความเพิ่น อเสวนา การบ่เสพคนพาลนะ เป็นมงคลอีหลีตั๊วนี่จั่งซี้นะ คันไปเสพคนพาลเนี่ย คนพาลเนี่ยก็หมายถึงว่าคนผู้ที่นะ บ่มีศีล บ่มีธรรมนะ คนพาล คนกินเหล้าเมายา เล่นการพนันนะ เล่นการพนันเสเพ สารพัดอย่างนะ นั่นหมายถึงว่าคนพาล คนบ่ดีซะนะ คนพาล ส่วนคนดีนี่ก็หมายถึงว่าคนผู้ที่มีศีลมีธรรมนะ มีศีลมีธรรม เป็นผู้ที่แนะนำทางถูกทางผิดให้ แล้วก็บ่พาชักนำไปสู่ทางที่ชั่ว บ่ชวนไปเล่นอบายมุข บ่พาไปตีไพ่จั่งซี้นะ ไปตีจั่วดัมมี่ เล่นไพ่ป๊อกเด้งจั่งซี้นะ คันชวนไปแนวนั้น เอ้า มันก็เป็นทางไปสู่อบาย ทางไปสู่เครือความฉิบหายนะ เอิ้นว่าคนพาล แต่ว่าคันผู้ที่บ่ชวนแนวนั้น พาหนี อย่าไป อย่าไปจั่งซี้นะ ไปแนวนั้นบ่ดี กะว่าเฮาสิไป โอ้ย เฮาลองไปตีไพ่ป๊อกเด้งเบิ่งนะ ว่าซั่น เฮาชวนเขาเจ้า สมมุติจั่งซี้นะ ชวนผู้คนดีนะ เพิ่นก็ว่า เฮาก็ว่า โอ้ย บ่ไปดอก อย่าไปเฮ็ดแนวนั้น มันสิพาไปฉิบหาย เขาเจ้าก็แนะนำ เขาเจ้าก็บอก คอยห้าม คอยเตือน คอยชักจูงขึ้นสู่ที่สูงจั่งซี้นะ นั่นก็ถือว่าเป็นบัณฑิต เป็นนักปราชญ์ ส่วนผู้ที่พาไปเล่นแนวนั้น ไปกินเหล้าเมายา กินเหล้าเมายา พาไปผิดนะ ผิดลูกผิดเมียจั่งซี้นะ ไปตั๋วไปโกงไปต้มเอา ต้มคนอื่น ตั๋วเอาเงินคนอื่น เห็นบ่ พวกแก๊งคอลเซ็นเตอร์ สแกมเมอร์ทั้งหลายนะ พวกนั้นคนพาล พวกคนพาล บ่ฮู้จักผิดถูกดีชั่ว ไปหาตั๋วเอาเงินนำผู้อื่น เขาหามาด้วยความยากลำบาก อาศัยความอุตสาหะพากเพียร เพื่อสิได้มา แต่ละบาทแต่ละสตางค์เก็บไว้ในบัญชีนะ บางคนนี่ก็ทุนรับราชการมา เก็บไว้ ว่าจะใช้ยามมันบั้นปลายชีวิตก็ฝากไว้ในบัญชีนะ 10 ล้าน 20 ล้านก็ว่าไป แล้วแต่ฐานะ แล้วแต่ความพร้อมความมีของแต่ละคนจั่งซี้นะ ก็เก็บไว้ในบัญชีเดียวนั่นละ เอาไปมาบาดนี้พวกถ่าตั๋วบาดนี้ พวกสแกมเมอร์ คอลเซ็นเตอร์ ก็โทรมาหา โทรมาแล้วก็เว้าอ่อย เว้าจีบ เว้าให้เชื่อจั่งซี้นะ เอาไปมาเนี่ย ผู้ที่รับสาย ผู้ที่มีเงิน เจ้าของเงินน่ะ ก็หลงคารม หลงเชื่อแก๊งคอลเซ็นเตอร์ สแกมเมอร์นะ ว่าโอนเงินไปลงทุนเด้อ สิได้ค่าตอบแทนมากมายมหาศาล ขึ้นมาเป็นสองเท่า สามเท่า เขาเจ้าก็ล่อเอาด้วยอุบายต่างๆ ด้วยความสามารถในการโกงจั่งซี้นะ ก็เชื่อเขา บาดก็โอนเงินให้เขาเจ้า เชื่อ บาดโอนให้เขาเจ้า เขาเจ้าก็เอาเงินนั่นหนีนะ บ่ได้กลับคืนมาพอบาท ขาดทุนสูญกำไรเขาว่า บ่ได้ทั้งทุน บ่ได้ทั้งกำไร ปิดบัญชีแล้วก็หนี ก็นำตามจับก็บ่ได้นะ แนวเขาอยู่ฝั่งเขมรพุ้น แหล่งมัน กัมพูชาจั่งซี้นะ บาดนี้ นั่นล่ะคือหมายถึงว่าชี้ให้เบิ่งว่า นั่นคือคนพาลนะ ไปหาตั๋วเอาเงินผู้อื่น บ่ได้คิดถึงว่าเขาเจ้าหามาด้วยความยากลำบาก คันเอาเงินเขาเจ้าไปแนวนั้น บาดเขาเจ้าสิอยู่จั่งใด สิใช้ชีวิตอยู่จั่งใดนะ หาเงินมาจนเฒ่าจนแก่ เอาไว้แต่ใช้ บัดสุดท้ายบั้นปลายชีวิต พอได้หาซื้อกับข้าวกับน้ำกิน เลี้ยงไปจนกว่าเจ้าของที่จะเสียชีวิตจั่งซี้นะ เอาไว้แต่ซื้อแนวอยู่แนวกิน ค่าเช่าบ้านต่างๆ ประหยัดอดออมเอาจั่งซี้นะ พวกข้าราชการที่เขาเจ้ามีเงินเกษียณจั่งซี้นะ เงิน เขาเอิ้นเงินอิหยังล่ะ เงินบำเหน็จบำนาญนั่นนะ ก้อนเดียวจั่งซี้นะ ถืกตั๋วไปแล้วบาดนี้ สิไปหาใหม่ สิไปสมัครงานใหม่ก็บ่ได้เด้ เฒ่าบ่แฮง เขาเซาเอาเลย 60 ปีจั่งซี้นะ บาดนี้ก็ทุกข์ทีละบาด บางคนฆ่าตัวตาย ผู้ใดบ่ธรรมดาเด้ มันสุดอีหลีนะ สุดอีหลี แต่ว่าพวกที่เป็นคนพาล ไปตั๋วเอาเขาเจ้า ตั๋วได้หลายปานใดแฮ่งดีใจ ดีใจพอใจนะ ดีใจพอใจ มีความยินดีนะ ตั๋วเงินหมู่ นั่นคือคนพาลนะ คนพาลนะ คนพาล หมายถึงว่า เว้าหมายถึงว่าคนพาล คนพาล อเสวนาจะพาลานัง ปัณฑิตานัญจะเสวนา ความเสพบัณฑิตทั้งหลายเนี่ยเป็นมงคล ตัวนี้เอามาคิดเบิ่งอีกบาดนี้ คิดไปเป็นข้อๆ แล้วสินะ การเสพบัณฑิต บัณฑิตในส่วนนี้ บัณฑิตในเกี่ยวกับเรื่องที่เขาเจ้าใช้ศัพท์ว่าบัณฑิตนี่ บ่แม่นบัณฑิตที่เฮาเข้าใจกันเด้ บางคนน่ะบ่ได้ศึกษา บ่เข้าใจ หรือว่าเขาเจ้าบ่ได้รู้จักธรรมะ บ่ได้ศึกษาประวัติศาสตร์ต่างๆ บัณฑิตนี่ก็หมายถึงว่า เพิ่นสิเข้าใจว่าบัณฑิตนี่หมายถึงว่าผู้ที่จบนะ ปวส ปริญญาตรี ปริญญาเอก ปริญญาโท เห็นบ่ เวลาไปรับใบ ใส่หมวก เขาเอิ้นใส่อันสูทนั่น ครุย หรือสูทหยังเอิ้น สูทหยัง สูทครุยบ่ เอ้ย แต่ก็เสื้อครุย ใส่หมวกบัณฑิตนั่นนะ เขาเอิ้นว่าบัณฑิต คนทั้งหลายนี่เข้าใจ ยุคคุมื้อนี่เข้าใจว่า นั่นคือบัณฑิต บ่แม่นนะ บัณฑิตในส่วนที่เขาเจ้าใช้ศัพท์ตัวนี้มาตั้งแต่สมัยครั้งโดนนานแล้ว แต่ยุคใดก็บ่จัก ใช้ศัพท์มาคือใช้คำว่าคนดี บ่ได้เอาบัณฑิตที่ใส่สูทครุย หรือแม้แต่บ่ได้เอาบัณฑิตที่ว่าเป็น มียศเป็นเจ้านายนั่นเจ้านายนี่ เป็นนายก เป็นผู้นั้นผู้นี้ เป็นสารพัดสารอย่าง สารพัดอย่าง ที่เอิ้นว่านาย สารพัดอย่าง ศัพท์ตัวนี้บ่ได้ใช้ ไปใช้สำหรับบุคคลประเภทนั้นว่าเป็นบัณฑิตนะ เป็นบัณฑิต บัณฑิตในส่วนนี้หมายถึงว่าผู้ที่มีศีลมีธรรมนะ มีศีลมีธรรม บ่ประพฤติชั่วนะ บ่ประพฤติชั่ว รู้จักปฏิบัติตนในครรลองคองธรรม ทั้งกายแล้วก็ทั้งวาจาแล้วก็ทั้งใจนะ การคบบัณฑิตนะ เป็นมงคลอันสูงสุดเพิ่นว่า ของเทวดาและก็มนุษย์ทั้งหลายนะ บ่ว่าแต่มนุษย์เด้ เทวดาก็ยังเป็นมงคล คันคบกับบัณฑิตนะ เทวดาก็คบกับหมู่เทวดาที่เป็นบัณฑิตนะ เพราะว่าเทวดาเนี่ย พวกที่เป็นพาลเนี่ยก็มี เห็นบ่ พวกพาลทั้งหลายเนี่ย ลางเทื่อก็ไปหาแกล้ง คนนะ แกล้งคน ไปแกล้งพระนะ สารพัดเทวดา เห็นบ่ ที่เป็นพวกที่ไปแกล้งพระพุทธเจ้าก็มี เห็นบ่ ปรมัตถวัสวัตดีมารนั่น เห็นบ่ คอยแต่แกล้งพระพุทธเจ้า ขัดขวางการทำความดี เขาเอิ้นว่าเป็นมาร เป็นไอ้คนพาลนะ แต่ว่าบัณฑิตในส่วนนี้ หมายถึงว่าเทวดาและก็มนุษย์ที่เป็นบัณฑิต ที่ประพฤติปฏิบัติ กายชอบ วาจาก็ชอบ แล้วก็จิตใจก็ชอบ คุณจากการคบบัณฑิตนะ ยกขึ้นมาพอสังเขปก็คือหนึ่งละนะ การอยู่ร่วมกับบัณฑิตนักปราชญ์นี่ก็สบายใจนะ สบายใจ บ่เว้า บ่กล่าว บ่ชวน ไปในทางที่เสื่อมเสียหายต่างๆ สารพัดอย่าง อบายมุขก็บ่ชวนจั่งซี้นะ มีแต่ชวนให้ออกจากสิ่งที่บ่ดีต่างๆ เฮาอยู่นำเฮาก็สบายใจ เว้านำก็เว้าแต่คำจริง บ่ได้เว้าตั๋ว บ่มีเล่ห์เหลี่ยม บ่ได้เว้าตั๋ว เว้าโกหกนะ แม่นมีของมีค่า มีทรัพย์อยู่นะ มีเงิน สมมุติว่ามีเงิน มีโทรศัพท์ เอาวางไว้ ไปเข้าห้องน้ำก็บ่เสีย ฝากไว้ เขาเจ้าก็บ่เอาหนี บ่เอาไปขายจั่งซี้นะ มีทองคำจั่งซี้นะ มีเงินก็ดี เอาฝากเบิ่งให้เด้อ ข้าพเจ้าจะไปธุระจั่งซี้นะ ไปเข้าห้องน้ำ หรือบ่ข้าพเจ้าจะมีธุระจะต้องไปหลายมื้อจั่งซี้นะ บ่สะดวกในการจะถือทรัพย์สมบัติในส่วนนี้ไปได้ บ่สามารถจะถือไอโฟน 14 ไป 15 ไป บ่สามารถที่จะเอาเงินไปนำได้จั่งซี้นะ เอาทองไปนำได้ ย้านเขาเจ้าปล้น ฝากเจ้าไว้ซะก่อนเด้อ เจ้าบ่ได้ไปไส อยู่บ้านจั่งซี้นะ คบกันอยู่บ้าน ฝากไว้ คันบัณฑิตบาด ไปธุระก็กลับมา กลับมาแล้วบาดนี้ ก็มาเอาคืน ทรัพย์เจ้าของคืน เฮาก็เอาให้คืน เอาให้คืนก็ครบตามสภาพเดิมนะ บ่ได้เสียหายนะ เห็นบ่ นี่คือบัณฑิต คุณจากการคบบัณฑิตมันก็บ่ได้เสียนะ บ่ได้เสียอิหยัง ก็ยังครบสมบูรณ์ คันเป็นนั่น อเสวนา คนพาล คันเป็นคนพาล ก็เอาไปขาย เอาไปขายหนีซ้ำติล่ะ เอาไปขายแล้วก็เอาหนีซ้ำ ทรัพย์สมบัตินี่ เอาหนีซ้ำ นี่คือคุณ หมายถึงว่าเทียบเคียงคุณ แต่ละข้อ แต่ละข้อของอันธรรมะพระพุทธเจ้าที่เพิ่นกล่าวหาข้อผิดซะ หาหม่องจับผิด จับเบิ่งสิมีบ่ อาตมาก็เคยจับ เคยหาอยู่ มาแม่นบ่ คิดว่า ธรรมะพระพุทธเจ้ามันมีตัวใดที่เพิ่นเว้ามันบ่ตรงบ่น้อนะ ต้องเป็นธรรมะที่เพิ่นเว้าอีหลีเด้นะ บ่แม่นธรรมะที่เอามาแปลงออกจากผู้ที่เอามากล่าว สิเป็นพระก็ดี สิเป็นโยมก็ดี สิเป็นตำราหนังสือก็ดี ที่เขียนมา บางครั้งก็มาแปลงเอง บ่แม่นธรรมะพุทธเจ้าเอามาคิดเอามาว่าไปตามความคิดเจ้าของ ตัวนี้บ่แม่นธรรมะพุทธเจ้านะ บางอย่างมันก็เว้าบ่ถูกนะ เฮาก็อย่ากันฟ้าวไปเชื่อเบิด ต้องเอาพิสูจน์นะ ต้องเอาธรรมะพุทธเจ้าอีหลีเอามา จะมาคบคิดแนวนี้นะ คบคิดอาตมาว่า ต้องเอาบทธรรมะอีหลีนะ ที่พระพุทธเจ้าว่ารับรอง เอามาพิจารณาหาความผิดความถูกนะ มันก็สิบ่เห็นบ่มี คันเห็นมีก็ คันสงสัยก็เอามาถามเบิ่งนะ ถามผู้รู้ว่าตัวนี้แม่นบ่ เป็นธรรมะที่พระพุทธเจ้ากล่าวบ่นะ มีที่มาที่ไปจั่งใดจั่งซี้นะ เฮาก็ศึกษาหาข้อมูลจั่งซี้นะ ตัวนี้เว้าคร่าวๆนะ คันเว้าไปมันสิอึดบ่ อยู่ในธรรมะ ไปค้นหาเบิ่งในหนังสือธรรมวัตร บทอีหลีเด้ สิต้องเอาบทอีหลีเด้ มันสิปนกันกับบทที่แต่งบ้าง แต่งขึ้นมา ผูกขึ้นมาใหม่ โดยพระก็ดี โดยนักปราชญ์ก็ดีนะ บางคำนี่มันก็เป็นคำเฮ็ดให้มันคล้องจองซื่อๆนะ ต้องเอาธรรมะที่พระพุทธเจ้าเว้าอีหลีนะ เอาเป็นตัวที่มาเทียบเคียงหา คืออาตมาเว้าตัวนี้นะ จั่งค่อยสิแม่น เทียบเคียงหาเบิ่ง อาจารย์ ข้าน้อยยังในใจยังคิดอยู่ว่า ทานบ่ต่อศีล ศีลบ่ต่อภาวนา แต่ว่าข้าน้อยยังก็คัก มีแต่ทาน ทาน ทานก่อน สิไปไสก็ต้องทาน อันนี้ก็มาว่าทานบ่ต่อศีล ศีลน่ะก็บ่ต่อภาวนา เพราะว่าส่วนมากไปหั้นมานี่ ทาน คือว่าไปวัดหนองบัวพองจั่งซี้ ไปถ่ารอเขากี่จั่งซี้ โอ้ย คิวยาวอยู่ อ้าว ผู้นี้เขาทาน ก็คันว่าบ่มานั่งถ่ากิน แต่ว่านั่งอยู่เบิดคืน เขาเจ้าหิวตินี่ หิวท้องหิว เพราะว่าอัน แต่ว่าทานยังบ่ท่อมีศีล ศีลก็บ่ท่อภาวนา ข้าน้อยว่ามันทานนะ ศีลมันก็มี เอ้ย มันอิ่มเนาะ โอ้ เว้าแนวก็คือของเราเด้ เว้าแนวก็คือของเรา ข้าน้อยไปยืนพิจารณาอยู่ ไปถ่าเอาก๋วยจั๊บ ไปถ่าเอาของกินของอยาก ข้าน้อยก็เลยว่า ทานนี่นะ ที่หนึ่ง ทานมันกินได้เนาะ ทานมันกินได้ เห็นบ่ ทานมันก็ฮู้ได้ เห็นบ่ ไอ้ไฟฉายนั่นก็ฮู้ ทานมันก็จะค่อยฮู้ได้ สามารถเป็นรูปธรรม ตอนนี้หมายถึงว่าแง่มุม แง่มุมของการคิด แต่ว่าความหมายที่เพิ่นว่า ทานนี่ ศีล ภาวนานี่ มันสิเป็นคนละขั้น คนละระดับ ตอนนี้บอกหมายถึงว่าเอาประโยชน์สูงสุดของกองนั้นน่ะ กองทาน กองศีล กองภาวนา เอาประโยชน์สูงสุดนะ เอาประมวลผล แล้วเอามารวมยอดว่าอันใดสามารถจะส่งไปได้ไกลได้สูงกว่า แล้วก็พ้นทุกข์นะ เพิ่นเอาตัวนี้ บาดนี้ก็อธิบายเกี่ยวกับเรื่องที่เว้าถามว่าหั่น เฮาเห็นว่าทานมันกินได้แซ่บ อิ่ม เฮาก็คิดว่ามันสูง คันมองในส่วนนี้ มุมนี้ว่ามันกินได้ โอ้ย มันก็สูงแล้ว ศีลมันกินบ่ได้ รักษา มีแต่อดไป หิวพร้อมแล้ว ยามมื้อแลงมา หิวอยู่บ่ นั่นติล่ะ ศีลก็กินบ่ได้ หิวซ้ำ ทานน่ะอิ่มนั่นนี่ ทานน่ะอิ่ม ท้องอิ่ม อิ่มมีที่มันนะ แต่ว่าเว้าหมายถึงว่าอัน ทานนี่เป็นเบื้องต้นนะ เฮ็ดให้คนรู้จักเสียสละนะ เป็นพื้นฐานในการปฏิบัติธรรมนะ ทาน หัดฝึกหัดเฮ็ดให้จิตใจนี่ มันบ่ตระหนี่ถี่เหนียว หัดเป็นคนเปิดใจกว้างออกไป รู้จักเสียสละนะ บ่แพงนะ คันคนบ่รู้จักให้ทานนะ คนบ่รู้จักให้ทาน สิตระหนี่ ใจคับแคบ บ่รู้จักให้ทาน มันมีผลเด้ สังเกตเบิ่งโลด คนที่บ่ให้ทานนี่ ใจสิมีความคับแคบ เห็นแก่โต เล็กๆน้อยๆก็จะเอา รวยปานใดก็ซ่างนะ มีหลายปานใดก็ซ่างนะ ของเล็กน้อยยังสิเอา เพราะว่ามันเคยได้เคยเอานะ เคยได้เคยเอา เคยมีนะ บ่เคยให้ทาน บ่มีความคิดว่าของในส่วนนี้เฮามีแล้ว เอาให้ผู้อื่นเอาไปซะ จั่งซี้นะ บ่กล้าเสียสละ คันคนเสียสละคือคนให้ทานนะ คนที่ตระหนี่คือคนบ่กล้าเสียสละนะ บ่กล้าเสียสละ จิตใจสิมีความคับแคบนะ คับแคบ บาดนี้ มันเป็นผลเสีย ผลเสียในปัจจุบันเนี่ยคือเป็นผู้ที่เห็นแก่ได้นะ บ่หัดให้ทาน เป็นคนเห็นแก่ได้ แพงไว้ อยากเอาแต่ของผู้อื่น จั่งซี้นะ คือผลเสีย จิตใจน่ะมันต่ำนะ ต่ำ ปัจจุบันนี่ก็ต่ำแล้ว บาดไปเกิดภพหน้า แม่นตายไปแล้วก็นะ คันขาดใจตายไปแล้วบาดนี้ ก็สิตกต่ำนะ ตกต่ำ มาเกิดชาติหน้านี่ก็สิจนบาดนี้ จั่งซี้นะ จน ตัวนี้หมายถึงว่า จิตของผู้ที่คับแคบในการบ่ให้ทาน บาดนี้คันผู้ที่ให้ทานบาดนี้ จิตใจมันสิเปิด สิมีความเอื้อเฟื้อเผื่อแผ่ต่อเพื่อนร่วมโลก มนุษย์ สัตว์ ครอบครัวนะ มันดีบ่บาดนะ รู้จักเอื้อเฟื้อเผื่อแผ่นะ สมมุติว่าคันคนบ่รู้จักเอื้อเฟื้อเผื่อแผ่นี่ เงินเสีย ผัวกับเมียอยู่นำกัน เงินเสีย 10 บาท 20 บาทก็โจทย์หาว่าซั่นนี่เด้นะ หาเอาทุกบาททุกสตางค์ บาดคันคนผู้ที่เขาเจ้ารู้จักให้ทานนะ บางครั้งมัน โอ้ เงินมันเสียไป จักเสียไป จักเมียเอาไป หรือลูกเอาไปจั่งซี้นะ 10 บาท 20 บาท 100 บาท เออ เสียไปแล้วก็แล้ว ถือว่าให้ทานไป คือจั่งก็มีหม่องวางใจ มันก็บ่ต้องไปหาเหตุหาผล มันก็บ่ผิดกันนะ บ่ผิดกัน บางครั้งมันอาจจะคลุมเครือ ลางเทื่อหมาคาบไปจั่งซี้นะ ลางเทื่อก็หลงลืมไว้จั่งซี้นะ ก็สิไปขู่ผิดกัน เอาไปมา บ้านแตกสาแหรกขาด ฆ่ากันก็มี นั่นเพราะว่าจิตใจนี่บ่มีการเสียสละนะ เสียสละแต่ความคิด บาดนี้การเสียสละ หัดฝึกหัดให้ทานบาด ประโยชน์มันนี่ก็คือ หนึ่งก็คือเจ้าของก็มีความสุขนะ ความสุขจากการให้ทาน เห็นบ่ เขาเจ้าไปตั้งโรงทาน ไปกิน สังเกตเบิ่งอยู่บ่ ไปกินข้าวจี่ ไปกินก๋วยเตี๋ยว ผู้เขาให้ทาน เขาเจ้าก็ดีใจ เอิ้นมา มา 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 มาเอา เขาเจ้าดีใจเนี่ย ได้ให้ มีคนไปเอา นั่นคือพื้นฐานหรือว่าเป็นจิตของผู้ที่นะ เขาเจ้ามีความดีใจ เอื้อเฟื้อเผื่อแผ่แก่คนทั้งหลายนะ ให้ไปแล้วก็มีความสุข นั่นแหละคือคุณสมบัติหรือว่าจิตของผู้ที่ให้ทาน มีความสุขเบื้องต้น บาดนี้มันก็สิมีผล การใช้ชีวิตอยู่นี่ มันก็สิบ่คับแคบ อยู่ในหมู่บ้าน ในครอบครัว ในสังคม ใจมันก็สิบ่คับแคบ มันฮู้จักในการเอื้อเฟื้อเผื่อแผ่ซึ่งกันและกัน ฮู้จักให้ เสียสละให้แก่คนในบ้าน แก่หมู่บ้าน แก่ประเทศจั่งซี้นะ มันก็ดี การใช้ชีวิตอยู่ก็มีความสุข แล้วก็มีฮู้จักในการที่ให้ทานแก่นักบวช แก่พ่อแก่แม่นะ เห็นบ่ ฮู้จักเลี้ยงดู อุปถัมภ์อุปัฏฐาก แก่ครูบาอาจารย์ แก่พ่อแก่แม่นะ ก็หาเงินมาได้นะ ก็บ่ได้เก็บไว้แต่ใช้แต่เจ้าของ พ่อแม่เฒ่า ก็หาเงิน หาได้เนี่ยก็เอาให้พ่อให้แม่ใช้ เป็นรายเดือนรายปีก็ว่าไป รายเดือนจั่งซี้นะ แบ่งให้ใช้ นั่นคือการเสียสละเบื้องต้น ให้ทานเบื้องต้น ตอบแทนบุญก็แม่น ตอบแทนคุณก็แม่น บาดผลต่อไปแหละ ปัจจุบันเนี่ยก็คือมีความสุข ผลต่อไปแหละ บาดผลของการให้ทาน พระพุทธเจ้าเพิ่นก็ว่า อย่างพื้นฐานน้อยๆ ก็สามารถไปเกิดสู่สุคติได้นะ เพราะจิตใจมันเบิกบาน จิตใจมันมีบุญ อิ่มในบุญ อิ่มในการให้นะ ใจมันก็ดี ก็สามารถไปเกิดสู่สุคติได้ สวรรค์นี่ก็ไปถึงได้ กลับมาเกิดเป็นคน บาดชาติหน้าก็บ่อาภัพอับจน ก็มีความสมบูรณ์พร้อมจากผลของการให้ทานที่เคยให้มาแต่กาลก่อนนะ ภพก่อนชาติก่อนให้ทาน เกิดมาชาติใหม่ชาติหน้า ก็มีความอุดมสมบูรณ์โดยของที่เคยให้ทานมาแล้วนะ ในส่วนนั้น แต่ว่าบาดเนี่ย มันก็จำกัดอยู่ส่ำนั้น นี่เว้าหมายถึงว่า ที่ว่ามันมากมันน้อยได้บาด ทานน่ะ ให้ไปแล้วมันก็มีความสุขอยู่ส่ำนั้น ดีใจ พอใจ อิ่มใจอยู่ส่ำนั้น แต่ว่าบ่พ้นทุกข์ แต่ว่าก็บ่เฮ็ดให้ร่างกายหน้าตานี่ สวยขึ้นมาจนเต็ม 100 เปอร์เซ็นต์นะ ไอ้พวกที่เฮ็ดให้หน้าตารูปร่างร่างกายนี่สมบูรณ์ บ่พิกลพิการนะ รูปสวย รูปหล่อ เกิดขึ้นมาจากศีล แต่ว่าทานก็มีส่วนอยู่นะ แต่ว่าที่เป็นหลักแท้ๆ เนี่ยคือศีลนะ ศีลนะ ศีลจั่งค่อยสิสามารถจะเฮ็ดให้รูปร่างหน้าตานี่สวยนะ ตัวนี้เป็นตัวที่ปั้นรูปขึ้นมานะ เป็นแก่นมันเลยนะ ศีลเนี่ยนะ ร่างกายนี่บ่พิกลพิการ ขาบ่เค ขาบ่โค้ง ขาบ่คด ในส่วนนี้นะ เกี่ยวกับเรื่องศีล บัดนี้กลับไปสู่ทาน บ่หั่นที่ว่าทาน โจร คนฆ่าพ่อฆ่าแม่ ก็ให้ทานได้นะ บ่ได้วัดว่าคนให้ทานจะเป็นคนดี บาดนี้ คนให้ทานนี่ โจรก็ให้ทานได้ โจรก็ให้ทานได้ ไปปล้นเขาเจ้ามา เคยเบิ่งอยู่บ่ โรบินฮูด ปล้นคนรวย เอามาให้แก่คนจนนะ ศีลนะ เป็นตัวมาตรฐาน เอามาตรวจสอบว่าผู้ใดเป็นคนดี เอาศีลเป็นตัวตรวจสอบนะ บาดเอาศีลไปตรวจสอบโรบินฮูด บาดไปปล้นเขาเจ้า ปล้นคนรวย รวยก็คิดว่าเองนั่นแหละ ว่าเขาเจ้ารวย เขาเจ้าบ่ดีจั่งซี้นะ บางครั้งเขาเจ้าก็บ่ได้นะ บ่ได้เลวเบิดทุกคนจั่งซี้นะ อาจจะเลวน้อยเลวหลายก็บ่จัก แต่ว่าหมายถึงว่า สิไปว่าพวกเขาเจ้ารวยแล้วเอาไอ้ไปปล้นเขาเจ้ามาน่ะ มันก็บ่ถูกนะ เป็นการไปแย่งชิงเอาโดยความบ่ชอบธรรม ไปปล้นมานะ ปล้นมาแล้วบัดเอาไปให้ทาน ให้ทาน แต่ว่าโรบินฮูดนั่นก็บ่ได้ดี 100 เปอร์เซ็นต์ แม่นบ่ล่ะ ในสายตาของผู้ที่กฎหมายนะ แต่ว่าคันผู้ที่เอาไปให้เขาเจ้าก็ว่าเป็นคนดี เอาทรัพย์นั่นปล้นมาแล้วเอาไปให้ผู้นั้นผู้นี้ เขาเจ้าก็ โอ้ย โรบินฮูดดี โรบินฮูดดีนะ ตัวนี้เว้าหมายถึงว่าเบื้องต้น โจรก็ให้ทานได้ แต่ว่าโจรก็บ่แม่นคนดีเด้ เทียบเคียงกับโรบินฮูดให้ฟัง บาดนี้ คนฆ่าพ่อฆ่าแม่ เขาเจ้าก็ฮู้จักใส่บาตร ฮู้จักให้ทาน เอาข้าวเกรียหมา เกรียไก่ หรือแม้แต่เห็นคนขอทาน ก็เอาเงิน เจ้าของมีเงิน คนฆ่าพ่อฆ่าแม่น่ะ ก็ฮู้จักให้ทานนะ สิไปว่าคนให้ทานน่ะนะ ผู้ที่เอาให้น่ะ เป็นคนดีก็บ่แม่นนะ ทานมันจำกัดอยู่นะ จำกัดอยู่ส่ำนั้นนะ ปัจจุบันนี่ก็คือหมายถึงว่าคนให้ทานนี่บ่ได้สามารถจะเป็นคนดีได้ 100 เปอร์เซ็นต์ โจรก็ให้ทานได้ ขโมยให้ทานได้ คนฆ่าพ่อฆ่าแม่ก็สามารถให้ทานได้ เพราะฉะนั้นทานนี่บ่ได้พัฒนาขึ้นไปสูงยิ่งขึ้นไปกว่ากันนะ จากผลของการให้ทานคือมีความสุขนะ จากความสุข แล้วก็ผลจากการตายจากการไปให้ทาน จากการให้ทาน ให้หลายปานใดก็ซ่าง ให้เป็นร้อยล้านพันล้าน ขายไฮ่ให้ มีเท่าใดก็ให้ทานไปเบิดนะ ที่สุดแล้วก็ไปฮอดส่ำสวรรค์ สวรรค์นี่ที่สุดก็หกชั้น หกชั้น เต็มที่ไปได้หกชั้น พรหมไปบ่ได้เด้ ตัวนี้เว้าทาน คุณหรือว่าอานิสงส์มันน่ะเต็มที่แค่สวรรค์หกชั้นนะ บาดนี้คนให้ทานนะ ให้ทาน ก็ยังต้องไปตกนรกอีกนะ เพราะว่าคนให้ทานน่ะบ่แม่นคนดี 100 เปอร์เซ็นต์ ตายไปแล้วบาดนี้ จักแม่นบุญหรือว่าบาปจะออกผลนะ เคยฆ่าพ่อมาจั่งซี้นะ ฆ่าแม่มาแล้วก็ไปให้ทาน ตายไปแล้วบาดนี้ ลางเทื่อก็ตกนรกซ้ำนะ ตกนรกเพราะว่าเคยสร้างบาปสร้างกรรมนะ เพราะฉะนั้นทานนี่บ่รับประกันว่าจะพ้นจากนรกนะ บ่สามารถจะรับประกันได้ว่าจะบ่ตกนรก ว่าจะบ่ไปเกิดเป็นสัตว์เดรัจฉาน ว่าจะบ่ไปเกิดเป็นเปรต ว่าจะบ่ไปเกิดเป็นอสุรกาย ทานนะ ผู้ให้ทานเนี่ย ให้หลายปานใดก็ซ่าง บ่รับประกัน บ่ปิดอบายนะ ตัวนี้พื้นฐานเรียกว่าเว้าคร่าวๆให้ฟัง คร่าวๆก็คือว่าทานบ่รับประกันว่าจะบ่ตกนรก แต่ว่ามีความโอกาสจะไปเกิดสวรรค์ได้นะ เต็มที่ก็ชั้นที่หก จาตุม ดาวดึงส์ ยามา ดุสิต นิมมานรดี ปรินิมมิตวสวัสดี หกชั้น ไปเกิดพรหมบ่ได้ทานนะ คันบ่ฝึกสมาธิ เนี่ย มันจำกัดอยู่ส่ำนั้น เว้าทาน บาดศีล บาดศีลนี่สิสูงขึ้นกว่าทานนะ สูงกว่าทาน สูงจั่งใด เพราะว่าคันผู้ใดรักษาศีลได้ จะบ่ตกนรก ปิดนรกได้ คันรักษาศีลเด้นะ รักษาศีลเนี่ย ศีลห้าข้อนี่ ปฏิบัติตน ปฏิบัติโตนี่ เต็มเปี้ยะ อย่างพื้นฐานเนี่ย ศีลห้าข้อ คันศีลแปดก็เต็มเปี้ยะ ศีลแปด อุโบสถ คันศีลพระนี่ก็ 227 ข้อ ปฏิบัติเต็ม ปฏิบัติเคร่งครัด ดีพร้อม เยี่ยม บ่มีช่องว่างในการจะตกนรกเลย คันรักษาศีลได้ นี่จะค่อยว่าศีลสูงกว่าทาน ทานนี่บ่ปิดนรก สามารถจะตกนรกได้ คนชั่วก็ให้ทานได้ โจรก็ให้ทานได้ คนฆ่าพ่อฆ่าแม่ก็ให้ทานได้ แต่ว่าบ่ปิดนรก แต่ว่ามีโอกาสจะไปเกิดสวรรค์หกชั้น บาดนี้ศีล บาดนี้ปิดนรก คันมีศีลเด้ คันมีศีล 100 เปอร์เซ็นต์ ศีลห้าข้อ เทียบเคียงปริมาณ หรือว่าคุณสมบัติให้ฟังนะ ศีลนี่ปิดนรก แม่นบ่ล่ะ คันบ่เฮ็ดผิดศีล มันสิไปตกนรกอยู่บ่ล่ะ เพราะนี่มันบ่มีความผิด มันก็บ่ตกนรก แม่นบ่ล่ะ นะ ตัวนี้เว้าหมายถึงว่าการไป การอยู่นี่มันก็นะ ก็บ่ได้มีความเดือดเนื้อร้อนใจ บ่ได้เป็นศัตรูกับผู้ใด บ่ได้ฆ่าสัตว์ บ่ได้ฆ่าคนอื่น ก็บ่มีความคิดว่าผู้อื่นสิมาฆ่าเฮาจั่งซี้นะ ใจนี่มันก็มีความร่มเย็นในการเป็นอยู่ บ่ได้เดือดเนื้อร้อนใจว่าเขาเจ้าสิมาตามแก้แค้นในส่วนนี้นะ แต่ว่าผู้ให้ทานนี่ คันไปฆ่าเขาเจ้าก็มีความเดือดเนื้อร้อนใจ ย้านตำรวจมาจับ ย้านเขาเจ้ามาฆ่าคืน ความเข้าใจหรือว่าความคิดในใจในขณะนั้นมันก็สิต่างกัน ทานน่ะมีความเร่าร้อนอยู่ เดือดเนื้อร้อนใจอยู่ แต่ว่าศีลนี่ความเดือดเนื้อร้อนใจในขณะนั้นนะ เกี่ยวกับเรื่องศีลข้อที่หนึ่งนี่ก็บ่มี ในส่วนนี้บอกคร่าวๆให้ฟัง แต่ว่าศีลบาดนี้ ถึงสิดีอยู่ก็ซ่าง แต่ว่ามันก็ดีในขนาดกลาง ปิดนรกได้ก็จริงนะ แต่ว่าคันเว้าตามความเป็นจริงบาดนี้ คนสิเฮ็ดได้บ่เต็ม 100 เปอร์เซ็นต์นะ ศีล คันคนเฮ็ดศีลบ่ได้ 100 เปอร์เซ็นต์ เฮ็ดผิดบ้าง ถูกบ้างผิดบ้าง มันก็มีจุดช่องว่าง ให้บ่สามารถที่จะปิดประตูนรกได้ 100 เปอร์เซ็นต์ บาดนี้ ตอนนี้เว้าเทียบเคียงให้ฟังนะ ส่ำกับอันแหมันขาด ขาดป่องส่ำขานี่ ไปหว่านเอาอันปลาอยู่ในสระ อยู่ในหนองน้ำ แม่นสิหว่านถืกก็ซ่าง หว่านอยู่ก็ซ่าง แต่ว่าบาดนี้ มันก็มีช่องว่างเฮ็ดให้ปลาน่ะมันไปค้ำพ้อ มุดพ้อ แล้วก็หลุดออกไปจากแหนะ ตอนนี้คือศีลมันด่างพร้อยนะ แต่ว่าก็ศีลดีก็ส่ำกับศีลกับแหน่ะ ที่มันบ่มีป่องขาด จิกตีนอย่างดี ปลามันสิไปไสนะ มันก็บ่ออกไปจากหั่นนะ เทียบเคียงให้ฟังถึงศีลนะ มันก็เลยดีจังซี้นะ สูงกว่าทาน สูงกว่าทาน คันผู้ใดมีศีลเด้ ศีลเต็มเยี่ยม 100 เปอร์เซ็นต์ แต่ว่าก็บ่พ้นทุกข์บาด เพราะว่ามันไปได้เต็มที่ส่ำนั้น บางครั้งก็สามารถจะไปพรหมได้อยู่ เพราะว่าศีลมันมีศีลก็มีความแน่วแน่ มั่นคงว่าเจ้าของบ่มีความผิด ก็บ่มีความเดือดเนื้อร้อนใจนะ จิตใจก็มีความสุขอยู่ในอารมณ์อันเดียว ก็สามารถไปเกิดเป็นพรหมได้ ในส่วนนี้ แต่ว่าก็บ่พ้นทุกข์บาด เว้าเรื่องภาวนาบาดนะ ตัวที่มันสูงสุด ภาวนานี่เป็นยอดนะ เป็นยอดของบุญกุศลต่างๆ คือการภาวนานี่หมายถึงว่าการแก้จิตแก้ใจเจ้าของนี่นะ เคยเฮ็ดผิด เห็นแล้วก็มาแก้ไขเจ้าของ ละความเห็นผิดนั้นไป เอาตัวมันถูกบาดนี่ ถิ่มของชั่วเอาของดีนะ เอิ้นว่าภาวนา ส่ำถิ่ม ส่ำเฮาไปอัน สมัยแต่กี้เนาะ เห็นบ่ เขาเจ้าตำข้าว ตำข้าวแล้วเอามาฝัดนะ การภาวนานี่ก็เทียบเคียงฟัง หมายถึงว่า การมากรองเอาเฉพาะสิ่งที่เฮากิน คือข้าวสารนั่น ข้าวดีน เอาไปกิน เอาไปนึ่ง เอาไปหุงต่างๆ นะ เป็นการภาวนา ส่วนข้าวที่ตำ หัวแต่ตำ มีหินบ้าง มีขี้ดินบ้าง มีดอกหญ้าบ้าง พวกนั้นกินบ่ได้นะ จำเป็นต้องภาวนา คือการเอามาเก็บออกนะ ภาวนาหมายถึงว่า เลือกเอาในส่วนที่มันดี ส่วนที่บ่ดีเอาถิ่ม เลือกถิ่ม เลือกถิ่มไป เอิ้นว่าภาวนานะ ภาวนานี่ก็มาเบิ่งอารมณ์เจ้าของบาดนี้นะ ความเห็นอันใดเจ้าของที่มันเคยเฮ็ดผิด เคยฆ่าสัตว์ เคยลักของนะ เฮาก็ภาวนา พิจารณาเบิ่งเจ้าของนะ เฮาเฮ็ดจั่งซี้มันบ่ถูก มันผิด มันเป็นทุกข์เป็นโทษ เฮาก็แก้ไขบ่เฮ็ด บ่ฆ่าสัตว์ แต่กี้เคยฆ่าสัตว์ก็เซาฆ่านะ สัตว์อื่น ชีวิตอื่น เขาเจ้าก็มีความเกรงกลัวตาย เขาเจ้าก็รักชีวิตของเจ้าคือกัน ส่ำเฮานั่นแหละ คันมีคนสิมาฆ่าเฮา เฮาสิมีความยินยอมบ่ เฮาก็ย้าน บ่อยากให้เขาเจ้าฆ่า สัตว์อื่นคือกันนะ เฮาเห็นแนวนั้น เฮาเข้าใจแนวนี้ เฮาก็บ่ฆ่าสัตว์ บาดการลักทรัพย์นะ การลักทรัพย์ เฮามาคิดถึงว่า แต่กี้เฮาบ่ฮู้จักนะ บ่ฮู้จักคือว่าบ่ทันภาวนา แต่ว่าคันภาวนาปั๊บ มาคิดเบิ่ง พิจารณาเบิ่ง การลักทรัพย์นี่ เฮาเห็นว่า โอ้ คันมีคนมาลักของเฮา ลักขี้ยางซะนะ ลักขี้ยาง พอมีกรีดไว้นะ กรีดยางใส่เต็มโป โอ้ย สิไปขายมื้ออื่นจั่งซี้นะ จั่งนั้นน่ะ ขี้โจรมาลักเอา เอาไปขายเฉย ฮ้ายเขาเจ้า แม่มึงนี่ มันว่า เห็นบ่ มีความสุขบ่ สุขอยู่บ่ เจ้าของไปเห็นแนวนั้น ฮะ สุขอยู่บ่ เฮ้ย ทุกข์ติล่ะบาด ทุกข์ ฮ้ายผีฮ้ายปอบ ความทุกข์เข้ามาหาเฮา นั่นคือผลจากการถูกลักทรัพย์ บาดในเมื่อเฮาฮู้จักอารมณ์จั่งซี้ เฮาก็มาคิดภาวนาเบิ่ง ภาวนาหมายถึงว่ามาคิดเบิ่งให้เห็นโทษ แล้วก็ละความเห็นผิดนั่นออกไป ละโทษที่มันบ่ถูก เอาส่วนที่มันดีเข้ามาบาด ในเมื่อเห็นแนวนี้ เขาเจ้าลักของเฮา เฮาก็มีความทุกข์ บ่พอใจ บาดนี้เฮาก็ เวลาเฮาคิดอยากลักของผู้อื่น อยากไปเอาของผู้อื่น เฮาก็คิดถึงในจุดนี้ เขาลักของเฮา เฮาก็บ่พอใจ ทุกข์ เฮาไปลักของผู้อื่น ผู้อื่นก็สิทุกข์คือเฮา เอ้า เอาจั่งซี้ซะบาด เฮาภาวนา เฮาบ่ลักของเขานะ เฮาก็คิดได้ นี่คือการภาวนานะ การภาวนา ไล่ไปอีกก็คือศีล เทียบเคียงให้ฟัง ก็เป็นคือกัน บาดนี้เฮาก็มาละ ปฏิบัติธรรม ฝึกสมาธิ ภาวนาให้มันดีขึ้นกว่าเก่า จากเฮาบ่เคยมีสมาธิ เฮาก็ฝึกสมาธิภาวนาให้มันดีขึ้น มีสมาธิขึ้นมา ก็ฝึกในการปฏิบัติธรรม ละความโลภ ความโกรธ ความหลงขึ้นไปของเฮา ที่เคยมี เคยเป็น ละออกไปถึงสิ่งที่มันบ่ดีนะ บ่ดี ของที่บ่ดีก็ละออกไปจากความคิดจิตใจเจ้าของ ละออกไป อารมณ์ที่มันบ่ดีนะ เฮาก็ละออกไป มันก็ค่อยเบิดไป เบิดไป เอาไปมาบาดเดี๋ยวคุณธรรมขึ้นมา ภาวนาดีขึ้น ได้สมาธิ ได้โสดาบัน โสดาบันยังบ่ตกนรก 100 เปอร์เซ็นต์ ภาวนาไปอีก ดีไปอีกบาด ได้สกทาคา ภาวนาอีก ดีไปอีกบาด บรรลุขึ้นไปอีก ได้อนาคา ภาวนาไปอีกบาด ดีไปบาด ได้เป็นอรหันต์ บ่กลับมาเกิดอีก บ่ทุกข์อีก บ่ต้องมาทุกข์นำลูกนำเมีย บ่ต้องมาทุกข์ย้อนว่าไอ้เรื่องนั้นเรื่องนี้จั่งซี้นะ บ่ต้องมาทุกข์เรื่องลมหนาว ฟ้าอากาศ สารพัดอย่างที่เขาจะเอาเปรียบ สารพัดอย่างนะ บ่ต้องมาทุกข์ บ่ต้องมาวุ่นวายทุกข์อีก บ่ต้องมาเกิดเป็นสัตว์ บ่ต้องไปตกนรกจั่งซี้นะ นั่นคือภาวนา มันดีขึ้นไป บ่กลับมาเกิด บ่มาทุกข์อีกจั่งซี้นะ มันดีบาดนะ บ่ต้องมาทุกข์อีก นี่แหละจั่งค่อยว่าภาวนามันดี เป็นยอดของบุญ สามารถจะพ้นทุกข์ได้ เพิ่นหมายเอาจั่งซี้ หมายเอาจั่งซี้ จั่งค่อยว่าภาวนามันดี มันสูงสุด บาดนี้เกี่ยวกับไปสู่ที่เฮาว่า ทานมันเป็นยอดสูงกว่าหมู่เท่านั้นนะ ทานมันบ่ปิดนรกนะ บ่ปิดว่าผู้ให้ทานเนี่ยสิเป็นคนดีจั่งซี้นะ คนชั่วก็ให้ทานได้นะ ความหมายจั่งซี้นะ สิกินมันก็ได้กินอยู่ แต่มันก็อิ่มอยู่นะ อิ่มอยู่นะ แต่ว่ากินพอดีพอประมาณนะ ก็ภาวนาไปด้วยนะ เฮ็ดเบิดทั้งสามอย่างนั่นแหละ ทานก็เฮ็ดนะ ต้องเฮ็ดในการสะสมบุญ คันบ่เฮ็ดเนี่ย การท่องเที่ยว การเกิดภพหน้าชาติหน้า เป็นสัตว์ก็ดี เป็นคนก็ดี เป็นเทวดาก็ดี คันบ่ฮู้จักให้ทาน แม่นเกิดเป็นคนนี่ก็ทุกข์ยากอนาถา เพราะว่าบ่เคยให้ทาน บ่สนใจให้ทาน เกิดเป็นเทวดา ก็เทวดาบ่มีวิมานอยู่ เป็นได้เทวดาซื่อๆ หาเกาะหาเกี่ยวอยู่นำผู้นั้นผู้นี้ เพราะว่าบ่เคยให้ทานนะ บ่มักให้ทานนะ เพราะฉะนั้นทานเนี่ยก็จำเป็น ในขณะที่เดินทางไปสู่จุดที่พ้นทุกข์ การเวียนว่ายในวัฏสงสาร การเกิดเป็นคน เป็นสัตว์ เป็นเทวดา เป็นอิหยังสารพัดอย่าง คันบ่ให้ทานเนี่ยก็บ่มีความสุข ต้องให้ไป สะสมไปเรื่อยๆ คู่กันไป ทานก็เฮ็ด ศีลก็ต้องรักษา คันบ่อยากขาคดขาโค้ง บ่อยากขาขาด แขนขาด บ่อยากหูหนวก เกิดเป็นคนอยู่แต่ว่าก็หูหนวกขาขาดเนี่ย มีความสุขบ่ กรีดยางก็บ่ได้นะ ไปหาปูหาปลาตึกแหก็บ่ได้เด้ แม่นบ่ล่ะ จำเป็นต้องรักษาศีลให้มันมีความสมบูรณ์อยู่ พอสมควร สามารถใช้ชีวิตได้อยู่ บ่น้อยเนื้อต่ำใจกับบุคคลผู้อื่นจั่งซี้นะ เทียบเคียงให้ฟัง การภาวนาเนี่ยก็ต้องเฮ็ดคือกัน เฮ็ดควบคู่กันไปในขณะที่ยังเดินทางท่องเที่ยวไปสู่วัฏสงสาร เกิดตายเกิดตายต้องเฮ็ด ทานก็เฮ็ด ศีลก็ต้องรักษา ภาวนาก็ต้องเฮ็ด คันคนบ่ภาวนา ฝึกหัดภาวนา ก็สิบ่ฮู้จักถูกผิดดีชั่ว ส่ำคนติดยา ส่ำคนเมาต่างๆ พวกนี้นะ ติดยาสารพัดอย่าง พวกนั้นบ่ฮู้จักดีจักชั่วนะ บ่ฮู้จัก บ่แก้ไขเจ้าของนะ อับจนหนทางในการใช้ชีวิตอยู่นะ ไปเกิดอยู่ภพใดชาติใดนะ เกิดเป็นคน เกิดเป็นสัตว์ บ่ภาวนา บุญจากการภาวนาบ่มี บ่เฮ็ด ก็สิเป็นผู้ที่บ่มีปัญญา เป็นคนปึก ถืกเขาเจ้าตั๋ว หลอกง่าย ถืกต้มตุ๋น มีเงินอยู่ก็ซ่างจากการให้ทาน ปัญญาบ่มี บ่ฉลาด บ่ได้ผลจากการภาวนา ถืกเขาเจ้ามาตั๋วเอาเงิน บ่ยังพอบาท บาท ทุกบาท แต่ว่าคนมีภาวนาบาด ปัญญารอบรู้ ผิดถูกดีชั่วเนี่ย มันก็มีการคิดในใจเจ้าของนะ แยบคาย ชั่งน้ำหนักเบิ่งว่าสิ่งนี้มันสิเป็นสิ่งที่เป็นประโยชน์บ่ ผิดหรือว่าถูก คุ้มทุนบ่นะ ในส่วนนี้เสี่ยงบ่ จั่งซี้นะ เฮาก็มีการคิดวิจัยวิจารณ์ในใจเจ้าของ คือปัญญา ผลจากการภาวนานะ ภพก่อนชาติก่อนสะสมไป การภาวนามันแก่กล้าก็ออกบวช ปฏิบัติธรรมพ้นทุกข์ไป นี่คือผลจากการภาวนา พอสิเข้าใจแหน่อยู่บ่ ฮะ นี่แหละคร่าวๆ เกี่ยวกับเรื่องทาน ศีล ภาวนา จำเป็น เพิ่นหมายถึงจั่งซี้ดอก หมายถึงว่าสิ่งที่มันสามารถจะปิดอบายภูมินะ บ่ต้องมาเกิดมาตายนี่นะ เพิ่นว่าเป็น บุญที่สูงสุดนะ แต่ว่าเพิ่นก็บ่ได้บอกว่าอย่าไปเฮ็ดอย่างเดียว ทานอย่าสิเฮ็ดเด้อ ศีลอย่ารักษาเด้อ ภาวนาอย่างเดียว เพิ่นก็บ่ได้ว่าแนวนี้นะ ในขณะที่เฮาปฏิบัติธรรมท่องเที่ยวอยู่นะ เฮาต้องเฮ็ดทั้งสามกอง เวลาที่พ่อปฏิบัติธรรม โอ้ย ไม่ได้ ผู้คนปลาไปคือผู้สอบ ก็ได้ว่า มันสิแม่นพวกพ่อใหญ่สวย อ้อ ผู้ไปนั่งอยู่ซื่อๆ ผู้เฮ็ดแนวกินไปใส่ผู้เฒ่า เออ มันก็ได้ของเขา ของพ่อใหญ่นะ มันก็ได้คนละส่วน เขาได้ เขาก็ให้ได้ให้ทานนะ แม่นเฮาบ่ได้ป่นปลา เฮาก็ใส่บาตรมื้อใหม่ก็ได้ แม่นบ่ล่ะ เฮาปฏิบัติธรรมแล้ว มันสิจักมื้อ เจ็ดมื้อบ่ ห้ามื้อก็ว่าไป แล้วเฮาก็ใส่บาตรเว้ย เฮาก็ได้ให้ทานคือกัน แต่ว่าในขณะในตอนนั้น เฮาก็บ่ได้ให้ เฮาก็เอาบุญจากการรักษาศีล เฮาก็ได้ศีล เอาบุญจากการภาวนาในขณะนั้น แล้วมีโอกาสก็เปิดโอกาสให้นำวัดนำวา เฮาก็ไปเฮ็ด เฮาก็ได้ศีลด้วย ได้ภาวนาด้วย เวลาแล้วจากหั้น เฮาก็ออกมาอยู่บ้าน เฮาก็ให้ทาน เฮาก็ได้ทั้งทาน ศีล ภาวนา แต่ว่าวันพ่อใหญ่บ้าน ลาวบ่ได้ไปรักษาศีลนะ เวลาเขาเจ้าจัดคอร์สปฏิบัติธรรม ปริวาส หรือว่าจัดบุญปฏิบัติธรรม ลาวก็สิเอาแต่ทาน แต่ทานอยู่หั่น ศีลลาวก็บ่ได้ ภาวนาลาวก็บ่ได้นะ มันก็หยุดอยู่แค่ทานนะ หยุดแค่ทาน แม่นบ่ล่ะ นะ เฮาก็เฮ็ดทุกๆอย่าง แต่ว่าผู้ที่นั่นเขาบ่เฮ็ดศีล เขาบ่ได้ภาวนา ในส่วนเขาก็เว้าแนวความคนเพิ่นเว้าเนาะ เว้าก็เว้าได้เบิดแหละ เออ เนี่ยมันฟังเรียนอย่างไร โอ้ย เป็นไผมาเกิดสองเทื่อเขาว่า เออ เออ มันก็เป็นธรรมดาละ คนเขาก็เว้าเป็นธรรมดาละ เฮาก็อยู่กับสังคม ก็ฮู้จัก ก็ฮู้จักว่าพวกเขาเจ้าบ่ฮู้ ผู้ฮู้ ผู้บ่ฮู้ เขาก็เว้าไปเบิดนั่นล่ะ เฮาก็ฮู้จัก คันเขาเจ้าฮู้จัก เขาเจ้าก็เฮ็ดคือกันเบิดเท่านั้น เขาเจ้าก็มาบวชเท่านั้น ก็ซั่น พวกนี้ก็มาบวชเท่านั้นแหละ บวชเบิด มันบ่มีผู้ใดใส่บาตรให้กินติบัด นะ ก็เป็นแนวนั้น เพราะว่าคนคิดบ่คือกัน สติปัญญามันบ่เท่ากัน เฮ็ดไปตามระดับเจ้าของ ต่อไปมันก็พัฒนาไปเรื่อย ดีขึ้นไปเรื่อย สูงไปเรื่อยนะ อันนี้ส่วนนี้ บาดนี้สิเว้า มื้อเช้านี่เว้าไว้ เดี๋ยวสิบ่ได้ เว้าเกี่ยวกับเรื่องอันนี้นะ เกี่ยวกับเรื่องอิหยังอันที่ว่าตาย เกี่ยวกับเรื่องตายแล้วเขาเจ้ามาถ่าเอาจั่งซี้นะ มื้อเช้าเว้าเกี่ยวกับเรื่องว่า ก่อนจะตายเทวดามาเอา อ๋อ สิมีอยู่สองด้าน หนึ่งคืออัน คนจะตาย เทวดามาถ่าเอิ้นเอา มารับเอาไปเป็นหมู่ไปสวรรค์ อีกด้านหนึ่ง คนจะตาย ยมทูตยมบาลสิมารับเอาไปอยู่นำ สองฝั่ง ฝั่งหนึ่งนี่ขึ้นเทิงสวรรค์ขึ้นสูง อีกฝั่งหนึ่งลงต่ำไปรับความทุกข์รับโทษ ซั่นตำรวจมาจับเข้าคุกจั่งซี้นะ มาถ่าจับเอาเลยจั่งซี้นะ ไปสองด้าน สองด้าน เว้าเกี่ยวกับเรื่องอันนี้ซะก่อน เว้าเกี่ยวกับเรื่องไปสวรรค์ก่อน มื้อเช้าเว้าบ่ทันคัก สิพยายามเว้ามันรัดจักหน่อย รัดกุม เว้าถึงว่าเฒ่าพ่อใหญ่นั่นนะ เฒ่าพ่อใหญ่นั่นนะ อายุ 88 ปี โยมแม่ฟังเด้อ จำได้บ่ มื้อนั้นได้ฟังอยู่บ่ เทศน์ของอาจารย์คำสอน ฮะ บ่ได้ไปฟัง โอ้ย ตาย บ่ได้ไปฟังเทศน์ ตอนยามมื้อแลงพอดี อาจารย์คำสอนโยมเพิ่นนั่นนะ โยมไปจำศีลนำเพิ่นนะ คือจั่งเฮาจำศีลจั่งซี้ละ คือแม่แอมจั่งซี้นะ มันต่อไปเวลานี่ก็เอิ้นบอกลูกมา เอิ้นอาตมาไปเบิ่งแหน่ เวลาเฒ่ามา เวลาสิจะเสียชีวิตไปจั่งซี้นะ มีสวรรค์เทวดามาเอิ้นเอาจั่งซี้นะ อาตมาสิไปเบิ่ง เพิ่นได้มาคุยสู่พ่อออกฟัง แม่ออกฟังจั่งซี้นะ คล้ายๆกันนี่แหละ เฒ่าพ่อใหญ่นั่น ปัจจุบันนี่คือมื้อนั้นละ 88 ปี อายุลาว 88 ปี ช่วงบั้นปลายชีวิตของลาว ที่ลาวแข็งแรงอยู่ ลาวคิดได้ นะ คืออันแม่ติดภูมินี่แหละ ว่าจั่งซี้ล่ะ ลาวคิดได้ อ๋อ เฒ่าแล้วตั๊วนี่นะ เฒ่าแล้วสิหนีความเฒ่าบ่ได้ สุดท้ายก็ต้องตาย ตอนยังพอมีแฮงอยู่ พอสามารถปฏิบัติได้ เข้าวัดปฏิบัติธรรมจำศีลก่อนนะ พอได้มีบุญ เวลาจะตายจั่งซี้นะ ลาวคิดได้ก่อนจะเบิดแฮง ลาวก็ไปปฏิบัติธรรมจำศีลนำอาจารย์คำสอน จำศีลปฏิบัติธรรมอยู่หลายปีอยู่เด้ ช่วงบั้นปลาย บางศีลเพิ่นว่า บางศีลนี่ไปนอนวัด ปฏิบัติธรรมจำศีล สามศีลจั่งค่อยเมือเฮือน ผู้ใดลาวเฮ็ดปานนั้นเด้ คือไปนอนวัด บ้านลาวสิไกลจากวัดประมาณ 10 กิโล 10 กว่ากิโล อาจารย์คำสอนใช้คำว่าสิ 10 กว่ากิโล ก็นอนอยู่วัดเลย เพราะว่าเฒ่าแล้วคือปลงวางภาระนี่คือให้ลูก คือเฮ็ดเป็นผู้ที่ง่าย บ่มีภาระจั่งซี้นะ เมือเฮือนก็ส่ำไปเฝ้าไปนอนซื่อๆ นะ สู้นอนอยู่วัดแล้วก็แล้ว กินข้าวนำพระนำวัดน่ะ ปฏิบัติธรรม กวาดตาดกวาดหยัง กวาดใบตองไป อันไหนที่เพิ่นใช้ได้ ประเคนของก็ประเคนไป ก็เป็นบุญอยู่วัดจั่งซี้นะ รักษาศีลพร้อม นี่คือการปฏิบัติตนอยู่วัด มันก็ได้บุญนะ ลูกลาวมาส่ง ลูกลาวมาส่งอยู่วัด ลูกก็เข้าวัดคือกัน บางศีลนี่ก็เมือ บางศีลก็อยู่สามศีล คืออาตมาว่านี่น่ะ สามศีลมันก็ โอ้ เกือบเดือนพุ้นเด้อ แล้วสามศีลแล้วก็เมือเทื่อหนึ่งจั่งซี้นะ แนวคนบ่ได้บวชมันก็ต้องกลับเมือเป็นธรรมดาเนาะ ไปเบิ่ง ไปม่วนนอนแหน่บ่จักแหละ ก็บ่จักความคิดของเขาเจ้า แต่ว่าเขาเจ้าคิดฝากเป็นฝากตายมาอยู่ที่วัด ปฏิบัตินี่เป็นตัวฝากเป็นฝากตาย เฮือนเนี่ยมันออกบ่ทันได้เนาะ มันก็มีหม่องคาอยู่เป็นธรรมดา ก็ต้องกลับมาเฮือน เบิ่งเฮือนเนี่ยจักเล็กจักน้อย ฮอดวันพระก็มาใหม่นะ เพิ่นเว้าจั่งซี้ สามศีลจั่งค่อยเมือเฮือนเทื่อหนึ่ง บาดนี้เฮ็ดไปเฮ็ดไป ปฏิบัติธรรมก็มันว่าสิบ่ตายเด้ ยินบ่พ่อนี่ ปฏิบัติธรรมอย่าคิดว่า โอ้ย บ่เจ็บบ่ป่วย บ่แม่นเด้ ปฏิบัติธรรมนี่ก็สามารถจะตายได้คือกัน ไข้ได้คือกัน ป่วยได้คือกัน เป็นมะเร็งก็เป็นได้คือกันนะ ปฏิบัติธรรม มาสุดท้ายแล้วก็ปฏิบัติไป เฒ่าแฮงแล้วบาด ร่างกายมันก็เสื่อมสภาพ เบิดเหื่อเบิดแฮง ก็มาวัดบ่ได้ มาปฏิบัติธรรมจำศีลบ่ได้ แล้วก็นอนเตียง เจ็บไข้ได้ป่วยก็ไปหาหมอ ไปหาหมอแล้วบาดนี้ หมอเขาเจ้ารักษาบ่ได้ มันเฒ่ามันเบิดสภาพ เขาเจ้าก็บ่รักษา เขาเจ้าก็ให้ลูกเอาเมือซะ เอาไปนอนเบิ่งอยู่บ้านรักษาตามอาการเขาเจ้าว่า คันแนวนี้อย่าดีใจเด้ คันหมอเว้าจั่งซี้ หมอว่าให้เอาเมือให้รักษาตามอาการ อย่าดีใจเด้ว่า โอ้ย กูสิเซา บ่แม่นเด้ เขาเจ้าว่าเอาเมือรักษาตามอาการ นั่นคือเขาเจ้าบ่รักษาแล้ว เขารักษาบ่ได้นะ นี่พ่อใหญ่นี่คือกัน หมอบอกจั่งซี้ ลูกก็เอาเมือกลับบ้าน ไปนอนอยู่เตียงอยู่บ้าน รักษาตามอาการ รอคอยท่าตาย บาดนี้ช่วงรอคอยนะ ลาวบ่ทันตาย ลาวป่วยแฮง ลูกลาวนี่ก็มานิมนต์อาจารย์คำสอน บอกว่า นิมนต์อาจารย์ไปเบิ่งลาวแหน่น่ะ พ่อใหญ่น่ะ ไปเยี่ยมลาวแหน่น่ะ นิมนต์ว่าซี้นะ นิมนต์ให้ไปเยี่ยมพ่อนะ เคยจำศีลนำอาจารย์คำสอน อาจารย์คำสอนก็รับปาก สิไป ไปอยู่ ไปอยู่ สิไปมื้อนั้น พอดีไปถืกมื้อวันที่ คืนวันที่ 7 7 มกราว่าหั่น พอดี เพราะว่าอาศัยว่าเพิ่นสิออกจากวัดแล้วก็ไปเยี่ยมลาว แล้วก็สิไปงานวัดโนนปูนทราย ไปเทศน์วัดโนนปูนทราย พอดี ฮะ อาตมามาก่อน จักตายบ่ตาย บ่น่าจะตาย บ่ทันตาย บ่จัก คือเฮือตาย บ่จัก แต่ว่าวันที่ 7 ยังอยู่ ยังมีชีวิตอยู่ นอนติดเตียงอยู่ นอนไล่เทวดาเบิดมื้อ ไล่เทวดา ไปฮอดแล้ว อาจารย์คำสอนแล้วก็ไปเว้าธรรมะตามภาษาเนาะ โยมวัดเนาะ ก็เว้าธรรมดา เว้าธรรมะ พ่อใหญ่ เป็นจั่งใด เจ็บไข้ได้ป่วยพออยู่บ่ จั่งซี้นะ ก็ถามสารทุกข์ สุกทุกข์ดิบเป็นธรรมดาของคนคุ้นเคย พระกับโยมจำศีลนะ ปล่อยวางนะ ปฏิบัติ เคยฝึกหัดกรรมฐานจั่งใดนี่ก็ฝึกหัดเอาจั่งซี้นะ เพิ่นก็เทศน์สอนบอกธรรมดา คุยกันธรรมดา เว้าธรรมะให้ฟัง ผู้เฒ่าติดเตียง แล้วก็ฟังอยู่ เว้าบ่คาวแล้วก็ว่า รอก่อน รอก่อนนะ อย่ากันฟ้าวจั่งซี้นะ หยุดก่อน หยุดก่อนจั่งซี้นะ หยุดก่อน ถ้าก่อน ถ้าก่อนจั่งซี้นะ แล้วก็เว้าขึ้นมา แล้วฟังเทศน์อยู่นั้น แล้วก็เว้าขึ้นมา เดี๋ยว ถ้าก่อน ถ้าก่อน อย่าฟ้าวจั่งซี้นะ บอกเทวดา เขาเจ้าเอารถมาฮับ รถราชรถมารับ กูฟังเทศน์อยู่ ว่าซั่นนะ ฟังเทศน์อยู่ หยุดก่อน หยุดก่อน จั่งซี้ แล้วก็เว้า ลาวเห็นผู้เดียวนะ เขาเอิ้นว่าเป็นนิมิต คตินิมิต ก่อนจะเสียชีวิตไปนะ คันนิมิตดี ก็เห็นเป็นนิมิตดี พาไปเกิดสวรรค์ คันคตินิมิตสิไปตกนรก ไปเกิดเป็นสัตว์เดรัจฉาน ก็เห็นในส่วนที่เป็นสิ่งที่บ่ดี แต่ว่าพ่อใหญ่ลาวเห็นเทวดามารับเนี่ย เอาราชรถมารับ ลาวสิไปเกิดภพภูมิที่ดีนะ แล้วก็บอกเขาเจ้า หยุดก่อน หยุดก่อน ถ้าซะก่อน จั่งซี้นะ อาจารย์คำสอนลาวได้ยิน ลาวเว้าดูหลาย ลูกลาวก็บอกอยู่ว่า มื้อนี้พ่อไล่เทวดาเบิดมื้อ ว่าซั่นนะ เพราะว่าลาวเห็นเทวดามา ลาวบอกว่า ถ้าซะก่อน ถ้าซะก่อน จั่งซี้นะ ถ้าซะก่อน อาจารย์คำสอนก็ไปเยี่ยม บาดอาจารย์คำสอนก็ถามลาว พ่อใหญ่ รถเทวดานี่ สวยบ่ งามบ่ นะ อาจารย์คำสอนลาวถาม แต่พ่อใหญ่ลาวก็ตอบว่า สวย สวย อาจารย์ สวย สวย นะ สวย นะ ลาวว่าตอนทีแรกก็คือถามเกี่ยวกับเรื่องรถเทวดา ราชรถนั่น รถราชรถนี่ก็คือเกวียน คล้ายๆ เกวียน แต่ว่าบ่แม่นเกวียนนะ ส่ำที่เฮาเห็นอยู่ในอันเขาเจ้าวาดอยู่ในอัน ไอ้ผนังโบสถ์นั่นนะ ราชรถ มีล้อคือดุมเกวียน แต่ว่ามันสิเป็นอัน ไอ้คล้ายๆ แต่ว่าบ่แม่น มันสิเป็นแบบขับเคลื่อนเอง บ่มีงัว บ่มีควาย มันสิไปเองมัน เป็นล้อสองล้อ ใส่ซุ้ม คือวัวนะ อาจารย์คำสอนลาวก็ถามอีกว่า นางฟ้า สวยบ่ นะ ลาวถาม เทพธิดานี่สวยบ่ นะ ลาวถามพ่อใหญ่ พ่อใหญ่ลาวก็ตอบว่า โอ้ย สวยมาก สวยมาก อาจารย์ สวยมาก สวยมาก ลาวว่านะ หมายถึงว่าเทวดาเนี่ยมาถ้าพวกผู้หญิง เทพธิดาเนี่ย พวกเทพธิดาเป็นผู้หญิงเนี่ย มารอคอยนะ เอาลาวไป เอิ้นลาวไป เอารถมารับนะ สวยมาก สวยมาก สวยงามมาก ลาวว่าซี้นะ ลาวเว้านะ เว้าอยู่แนวเนี่ย อาจารย์คำสอนลาวก็ให้ธรรมะนะ ลาวก็บอกว่า อิหยังอีกวะ เห็นก็สักแต่ว่าเห็นพ่อใหญ่นั่นล่ะ อย่าไปอันนี้ปล่อยไปซะก่อนนะ เบิ่งลมหายใจเฮานี่ เพิ่นว่า เบิ่งลมหายใจเจ้าของนี่เป็นจุดที่ดีที่สุดนะ ก็สอนกรรมฐานไป สอนกรรมฐานไป นี่ละก็บ่มีหยัง เว้าหมายถึงว่า เทวดามารับลาวนะ รับลาวนะ รับลาว เห็นเทวดา ซึ่งตัวนี้มันก็มีเหตุการณ์ในส่วนหนึ่ง ก็มีพอได้เห็นอยู่ ครั้งพุทธกาลนี่ก็มี อาตมาเคยเว้า ปัจจุบันนี่ก็คือกับหลวงพ่อหนายเทศน์อยู่วัดพระพงษ์หั่น กฐินว่าหั่น มันก็เว้าเรื่องหมู่นี้ เฒ่าพ่อใหญ่อยู่บ้านนาเยีย ก็อันเดียวกัน เทวดาก็มารับเนี่ย ปะล้นจำได้อยู่บ่ ที่เพิ่นเทศน์มื้อนั้น สิมีอยู่อันยาย 80 90 กว่าปี ที่ว่าตายไปเกิดสวรรค์ชั้นที่ 7 ก็อีกพ่อใหญ่หนึ่ง ที่ว่าเทวดามาคือกันนั่นแหละ จำได้บ่ นั่นแหละ อันเดียวกัน มันมีหลายเหตุการณ์อยู่ แต่ว่ามันหนึ่ง นานๆ ทีจะมีเทื่อหนึ่งนะ เหตุการณ์ตัวนี้มันก็บ่หลากหลาย บ่หลายจนเกินไป แต่ว่าก็มีพอได้เห็นอยู่นะ พอได้มี ยุคเฮาก็ยังมี แต่มาเว้าหมายถึงว่าเทียบเคียงให้ฟังว่า แล้วแต่ผู้สิเป็นนะ บางครั้งมันก็บ่ได้ตายไปเลย มีเทวดามารับไปจั่งซี้นะ รอคอยถ้าเอาไปนะ เขามาเอิ้นเอาหมู่จั่งซี้นะ ตัวนี้เว้าหมายถึงว่าเทวดา เทวดา แต่ว่าสุดท้ายแล้วมันก็บ่สู้เบิ่งลมเข้าลมออกนะ การเห็นเทวดาเนี่ยมาคิดเบิ่งว่า ลางเทื่อมันพลิกไปเห็นเป็นเทวทูต ห็นเขาเจ้าสิมาลากไปลงนรกจั่งซี้ บาดมันก็สิไปติดยึดเอาในอารมณ์ตัวนั้น ตกใจ เศร้าหมอง บาดนี้สิกู้บ่ขึ้น มันสิคนละด้านกับการที่เห็นเทวดาก็ดีใจ เห็นเทวทูตเนี่ยก็จิตใจสิเศร้าหมอง บาดผู้ใดสิไปซ่อยก็ซ่อยยาก มันก็ตรงข้ามกัน มันก็เป็นจุดดึงดูดคนละฝั่งซื่อๆ มีโทษด้วย มีคุณด้วย ในส่วนที่ไปสวรรค์นี่ก็เป็นคุณ ส่วนที่ตกนรกนี่ มันคำว่าพาสิไปตกนรกนี่ก็เป็นโทษ จั่งว่าเพิ่นว่าสองจุดนี่ก็บ่ทันดี จุดที่เป็นกลางคือการเบิ่งลมหายใจเข้า ลมหายใจออกนี่ เป็นการเตรียมตัวที่ดีที่สุดนะ ดีที่สุด การเบิ่งลมเข้าลมออก ปล่อยวางอารมณ์ เห็นเทวดาก็ซ่าง มารู้ลมเข้าลมออกนี่ ก่อนจะเสียชีวิตเนี่ย เป็นการเตรียมตัวที่ดีที่สุดของคนนะ ของคน ของมนุษย์นี่ เพราะหยัง เพราะว่าคันมีสติเบิ่งลมเข้าลมออกอยู่นี่ มันสิบ่ดีใจแล้วก็บ่เสียใจ เทวดาเนี่ยก็บ่ดีใจ เวลาไปเกิดเห็นนั่นพวกกัน เทวทูตพวกกัน นายนิยบาลมารับเอา คันสามารถดึงจิตมาอยู่กับปัจจุบัน เบิ่งลมเข้าลมออก มันก็แก้จิตได้ จากจะไปเกิดสู่อบาย พลิกคราวเดียวปั๊บขึ้นมาเนี่ย เอามาจิตใจมาอยู่กับลมเข้าลมออกบาด ปล่อยวางอารมณ์ที่ไปเกิดความกลัวความย้านน่ะ มันก็แก้จิตได้ จุดดีของมันคือการเบิ่งลม แล้วก็การเบิ่งลมเข้าลมออกนี่ มันสิวางความสุข ความทุกข์ ความเป็นห่วงทุกอย่างออกอยู่ในปัจจุบัน เป็นจุดที่ไปได้สูงที่สุดนะ ของการเตรียมนะ การเตรียมจั่งว่าอาตมาหมายถึงว่านะ การไปเบิ่ง ติดในอารมณ์ที่เห็นเทวดาเขาเจ้ามารับไปเกิดนำ ก็ยังบ่ทันดีต่อการเบิ่งลม การเบิ่งลมนี่บางครั้งก็พ้นทุกข์ไปในขณะนั้นเลย หรือว่าก็ไปเกิดเป็นพรหมก็ได้ จิตเป็นสมาธิวางเป็นอุเบกขาเนี่ยก็สามารถไปเกิดสูงกว่าเทวดาอีก ไปเป็นพรหมโลก หรือแม้บางครั้งคันบุญมันสะสมเพียงพอ บารมีพอ ก็สามารถจะเป็นบรรลุธรรม เป็นโสดาบัน เป็นสกทาคา เป็นอรหันต์ได้ แต่ว่ามันดีนะ มันดี จุดที่เตรียมตัวในส่วนนี้นะ เว้าหมายถึงว่าการเบิ่งลมนะ เบิ่งลม เว้าไปประมาณนี้ก็เดิกละ พอ เห็นหน้าจะค่อยว่าใหม่อีก ไปบ่จบ เอ้า เห็นหน้าจะค่อยสิเว้าเรื่องอันนั้น มันยาวเนี่ย